بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. މަޖިލިސް ފެށުނީ. އަދި މިއަދަކީ 30 އޯގަސްޓް 2021، އަދި 22 މުޙައްރަމް 1443، ހޯމަ ދުވަސް ފުރަނަކަތުން 7. މިއަދުގެ މި ޖަލްސާއަކީ 2021 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ ހަތްވަނަ ޖަލްސާ. މިއަދުގެ ޖަލްސާގެ އެޖެންޑާ ނަންބަރަކީ އެޖެންޑާ ނަންބަރު އަ/2021/3/7. ޖަލްސާއަށް މިވަގުތު ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 36 އިއްޒަތްތެރި މެންބަރުން. ސަލާމްގަ ތިއްބެވީ ފަހެއް އިއްޒަތްތެރި މެންބަރުން، އަދި މި މަޖިލިސްގެ އިއްޒަތްތެރި ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، މިވަގުތު ހުންނެވީ ބޭސްފަރުވާއަކަށް ރާއްޖޭން ބޭރުގަ. ދެން ވިލިމާލި ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު އަޙްމަދު އުޝާމް މިވަގުތު ހުންނެވީ ކަރަންޓީނުގަ. އަދި ރިޔާސަތުން އަންގާ އެންގުން. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު 153 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީތަކުން ފޮނުވާފައިވާ ސުންގަޑިތައް އިއުލާން ކުރުން. ގާނޫނު ނަންބަރު 4/93، ދިވެހިރާއްޖޭގެ ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ސުންގަޑިއަކީ 30 ސެޕްޓެމްބަރު 2021. ގާނޫނު ނަންބަރު 98/20، ދިވެހިރާއްޖޭގެ ފަޅުރަށާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ސުންގަޑިއަކީ 30 ސެޕްޓެމްބަރު 2021. އަދި ކުރީގަ މި ދެންނެވުނީ ލާމަރުކަޒީ ކޮމިޓީގަ އޮތް ދެ ބިލް. މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގަ އޮތް ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ބިލް. މި ބިލްގެ ސުންގަޑިއަކީ ވެސް 30 ސެޕްޓެމްބަރު 2021. އަދި ރައްޔިތުން މަޖިލީހުގެ ދަނގެތި ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މުޙައްމަދު ނާޒިމް އަދި ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު ޢަބްދުﷲ ރިޔާޒް ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ މެންބަރުންގެ ގޮތުގަ މަޖިލީހުގެ ދަފްތަރުގަ ހިމެނިވަޑައިގެންނެވުމާ ގުޅިގެން، މަޖިލީހުގެ ބައެއް ދާއިމީ ކޮމިޓީތަކުގަ މެންބަރުން ހިމެނިވަޑައިގަންނަވާ ނިސްބަތަށް މިވަނީ ބަދަލު އައިސްފަ. އެގޮތުން މަޖިލީހުގެ ހަތަރު ކޮމިޓީއެއްގަ މިހާރު ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ދެ އިއްޒަތްތެރި މެންބަރުން ތިއްބަވާނެ. އެހެންކަމުން 17 ފެބްރުއަރީ 2020ގަ މަޖިލީހުގެ ދާއިމީ ކޮމިޓީތަކުގަ މަޖިލީހުގަ ހިމެނިވަޑައިގަންނަވާ ސިޔާސީ ޕާޓީތަކާ ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ މެންބަރުން ތަމްސީލް ކުރައްވާނެ ނިސްބަތަށް މި ބަދަލު ގެނެސް މަޖިލީހުން ފާސްކުރެއްވުމަށްޓަކާ ވޯޓަށް އެހުން މިއަދުގެ ވޯޓް ގަޑީގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. މިދެންނެވި ބަދަލާ ގުޅިގެން މެންބަރުން ހިމެނިވަޑައިގަންނަވާ ނިސްބަތަށް ބަދަލު އައިސްފައިވާ ކޮމިޓީތަކަކީ، އެކެއް މާލިއްޔަތު ކޮމިޓީ އަދި ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާ މިންވަރު ބަލާ ކޮމިޓީގަ ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އިތުރު މެންބަރެއްގެ ގޮތުގަ ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު ޢަބްދުﷲ ރިޔާޒް ހަމަޖެއްސުން. ދޭއް، ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ އަދި ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީ ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އިތުރު މެންބަރެއްގެ ގޮތުގަ ދަނގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މުޙައްމަދު ނާޒިމް ހަމަޖެއްސެވުން. މަޖިލީހުގެ ގަވާއިދުގެ 131 ވަނަ މާއްދާގެ ހ-ގަ މަޖިލީހުގެ ކޮމިޓީތަކަށް މެންބަރުން އިންތިޚާބުކުރާނީ މަޖިލީހުން ފާސްކުރާ ގޮތެއްގެ މަތިން ކަމަށް ބަޔާންކޮށްފަ ވާތީ، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ މެންބަރުންގެ ގޮތުގަ މަޖިލީހުގެ ދަފްތަރުގަ އިސްވެ ދެންނެވުނު އިއްޒަތްތެރި މެންބަރުން ހިމެނިވަޑައިގެންނެވުމާ ގުޅިގެން، މަޖިލީހުގެ ބައެއް ދާއިމީ ކޮމިޓީތަކުގަ މެންބަރުން ހިމެނިވަޑައިގަންނަވާ ނިސްބަތަށް މިއައި ބަދަލުތައް ފާސްކުރެއްވުމަށް ވޯޓަށް އެހުން މިއަދުގެ ވޯޓް ގަޑީގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑަށް އެބަ، މިތަނަށް މި ރިޔާސަތަށް އެބަ މިއަދު ކުއްލި މައްސަލަ ދެ މައްސަލަ ލިބިފަ. އެހެންވީމަ، މަޖިލީހުގެ ގަވާއިދު އޮންނަ ގޮތުން އަޅުގަނޑުމެން ޖެހޭނީ އެ ދެ މައްސަލަ ކޮން މައްސަލަތޯ މިއަދު ހުށަހަޅަނީ ބަލަން، މި ގޮތެއް ނިންމަން. އެހެންވީމާ، އެ އިއްޒަތްތެރި ދެ މެމްބަރު އެއީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް ހުށަހަޅުއްވާފައިވާ މައްސަލަޔަކާ، އަދި މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ ހުށަހަޅުއްވާފައިވާ މައްސަލައެއް. އަދި އިއްޒަތްތެރި ދެ މެމްބަރުން ގުރުއަތުލުމަށްޓަކާ މިކޮޅަށް ވަޑައިގަތުމަށް ދަންނަވަން. އާދެ، ގުރުއަތު މިއަދު މައްސަލަ ހުށަހެޅުމަށް މި ނެގުނީ މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލަ. އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލަޔަކީ ރަސްފަރީ ފަރަށް ބިޔަ އާގުބޯޓެއް އަރާ ހިނގާފައިވާ ހާދިސާ ފުރިހަމަ ތަހުގީގުކޮށް އެޅެންހުރި ހުރިހާ ފިޔަވަޅެއް އެޅުމަށް ދިވެހި ސަރުކާރަށް ގޮވާލާ ހުށަހަޅާ ކުއްލި މައްސަލަ. އިއްޒަތްތެރި މެމްބަރު ކުއްލި މައްސަލަ ހުށަހަޅުއްވާ ދިނުމަށް އެދެން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައްޔިތުންގެ ކުއްލި މައްސަލަ، ރަސްފަރީ ފަރަށް ބިޔަ އާގުބޯޓެއް އަރައި ހިނގާފައިވާ ހާދިސާ ފުރިހަމަޔަށް ތަހުގީގުކޮށް، އެޅެންހުރި ހުރިހާ ފިޔަވަޅެއް އެޅުމަށް ދިވެހި ސަރުކާރަށް ގޮވާލާ ހުށަހަޅާ ކުއްލި މައްސަލަ. އިންޑިއާ ޓުޓިކޮރިން ބަނދަރުން ފުރައިގެން ސައުތު އެފްރިކާއަށް ދަތުރުކުރަމުންދިޔަ ޕެނަމާ ބޯޓެއް ކަމުގައިވާ ނެވިއޯ އަމަރީލިސް ނަމަކަށް ކިޔާ ބިޔަ އާގު ބޯޓު 17 އޮގަސްޓު 2021ގައި ދިވެހިރާއްޖޭ ކަނޑުގެ ސަރަހައްދަށް ވަދެފައިވާއިރު، އަދި 18 އޮގަސްޓު 2021 ވަނަ ދުވަހު މެންދުރު ވަގުތެއްގަ މާލެ އަތޮޅު ރަސްފަރީ ފަރުގެ 17 ނޯޓިކަލް މޭލު ދުރުގައި އޮތްވައި އެ ބޯޓުގެ އިންޖީނު ހުއްޓި، 19 އޮގަސްޓު 2021 ވަނަ ދުވަހުގެ ހެނދުނު ވަގުތެއްގައި އެ ބިޔަ ބޯޓު ރަސްފަރީ ފަރަށް އަރާފައިވާއިރު، ބޯޓު ފަރަށް އެރިޔަ ނުދިނުމަށް އެ ބޯޓުގެ ކެޕްޓަން އެއްވެސް ފިޔަވަޅެއް އަޅާފައި ނުވާއިރު، އަދި އެ ހާދިސާ ދިވެހި ކޯސްޓް ގާޑަށް ނުވަތަ ކަމާގުޅޭ އެއްވެސް އިދާރާއަކަށް ރިޕޯޓް ކޮށްފައި ނުވާހާ ހިނދު، ރަސްފަރީ ފަރަކީ ގުދުރަތީ ގޮތުން ރީތި އަދި ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދަކަށް ވެފައި، އެ ބޯޓް ފަރަށް އަރާފައިވާއިރު، ދިވެހިރާއްޖޭ ކަމާގުޅޭ އެއްވެސް އިދާރާއަކުން އެ ހާދިސާ ހިނގާފައިވާކަން ނޭނގި އޮތް އޮތުމުގެ ސަބަބުން އެ ސަރަހައްދުގެ ތިމާވެށި ބޮޑު ނުރައްކަލަކަށް ހުށަހެޅިފައިވާ ހިނދު، އަދި މިފަދަ ހާދިސާތަކަކީ ގައުމުގެ ސަލާމަތަށް ވެސް އޮތް ބޮޑު ނުރައްކަލަކަށް ކަމުގައި ދެކޭ ހިނދު، މިއީ ކިހިނެއް ކޮންގޮތަކަށް ހިނގާފައިވާ ހާދިސާއެއްތޯ ބަލައި ފުރިހަމައަށް ތަހުގީގުކޮށް، މިކަމުގައި އިހުމާލުވެފައިވާ ފަރާތްތައް ދެނެގަނެ، މިފަދަ ހާދިސާއެއް ކުރިއަށް އޮތްތަނުގައި ހިނގިޔަ ނުދިނުމަށް އެޅެންހުރި ހުރިހާ ފިޔަވަޅެއް އެޅުމަށް ދިވެހި ސަރުކާރަށް ގޮވާލައި، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މި ކުއްލި މައްސަލަ ހުށަހަޅަމެވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މަޖިލީހުގެ ގަވާއިދުގައިވާ ގޮތުގެ މަތިން މި މައްސަލަ މަޖިލީހަށް ބަލައިގަނެ ބަހުސް ކުރުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް ނިންމުމަށްޓަކާ ވޯޓުގެ ރަނގަބީލު ޖައްސާ ދެއްވުމަށް އެދެން. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެނގިވަޑައިގަންނަވާނެ މިވަގުތު ނިޒާމީ މައްސަލަ ނުނެންގެވޭނެ ކަމަށް. މިއަދު ކޮމިޓީގެ ބައްދަލުވުންތައް ހަމަޖެހިފައި އޮތްގޮތް އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލާނަން. 10 ގަޑި 30 މިނެޓުގަ މާލިއްޔަތު ކޮމިޓީގެ ސަބް ކޮމިޓީ، ކޮމިޓީ ރޫމް ނަމްބަރު 4ގަ. 10 ގަޑި 30 މިނެޓުގަ އިޖްތިމާޢީ ކޮމިޓީ، ކޮމިޓީ ރޫމް ނަމްބަރު 8ގަ. 10 ގަޑި 30 މިނެޓުގަ ޖުޑީޝަރީ ކޮމިޓީ، ކޮމިޓީ ރޫމް ނަމްބަރު 11ގަ. 11 ގަޑި 30 މިނެޓުގަ ގައުމީ ތަރައްގީއާ ތަރިކައާ ކޮމިޓީ، ކޮމިޓީ ރޫމް 7ގަ. 11 ގަޑި 30 މިނެޓުގަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ، ކޮމިޓީ ރޫމް 11ގަ. 11 ގަޑި 30ގަ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީ، ކޮމިޓީ ރޫމް 11ގަ. 12 ގަޑި 30ގަ މާލިއްޔަތު ކޮމިޓީ، ކޮމިޓީ ރޫމް 4ގަ. 12 ގަޑި 30ގަ އިޤްތިޞާދީ ކޮމިޓީ، ކޮމިޓީ ރޫމް 5ގަ. 13 ގަޑި 30 މިނެޓުގަ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީ، ކޮމިޓީ ރޫމް 11ގަ. 14 ގަޑި 30 މިނެޓުގަ ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް ކޮމިޓީ، ކޮމިޓީ ރޫމް 4ގަ. އާދެ، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލައާ ގުޅޭގޮތުން ވޯޓް ނެގުމަށް އަޅުގަނޑު މި ތައްޔާރުވަނީ. އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅު ޗެކްކޮށްލައްވާ. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލަ މަޖިލީހުގަ ބަހުސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލަ މަޖިލީހުގަ ބަހުސްކުރުމާ މެދު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 39، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 35، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 35، ފާސްވުމަށް ބޭނުންވާ އަދަދު 18. އެހެންވީމަ މައްސަލަ މަޖިލީހުގަ ބަހުސްކުރުމަށް ފާސްވެއްޖެ. އަދި މި މައްސަލަ ބަހުސްކުރުމަށް ފާސްވުމާއެކު، މި މައްސަލަ ބަހުސްކުރުމަށް ގަވާއިދުގަ ކަނޑައެޅިފައިވަނީ 1 ގަޑިއިރު. އެއީ އެހެން ގޮތަކަށް އިއްޒަތްތެރި މެމްބަރުން ފާސް ނުކުރައްވާ ކަމަށް ވާނަމަ. މި މައްސަލަ ހުށަހަޅުއްވާ މެމްބަރަށް ލިބިވަޑައިގަންނަވާނެ 7 މިނެޓް. އެހެން ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް ލިބިވަޑައިގަންނަވާނެ 3 މިނެޓުގެ ފުރުސަތެއް. އިއްޒަތްތެރި މެމްބަރު، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ މައްސަލަ ހުށަހަޅުއްވައްދަވާ އެދެން. އިއްޒަތްތެރި މެމްބަރު، އާދެ، ކޮން މައްސަލައެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނިޒާމީ މައްސަލައަކަށް މި މައްސަލަ މިވަނީ، ދިވެހިރާއްޖޭގެ ޝަރުއީ ނިޒާމް، ދިވެހިރާއްޖޭގެ ކޯޓްތަކުގަ ތިއްބެވި ތިން ފަނޑިޔާރުން ރައީސް ޔާމީނަށް ހުކުން ޖެހިއިރުގަ ސަރުކާރުގެ ނުފޫޒު އޮތް ވާހަކަ އެބަ ވިދާޅުވެފަ. އެހެންވީމާ، ރައީސުލްޖުމްހޫރިއްޔާ މި އިއްޒަތްތެރި އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، ނިޒާމީ މައްސަލައެއް ގޮތުގަ ބަލާ ނުގަނެ. މިހާރު މިތަނުގަ ހިނގާ ކަންތައްތަކުގަ އެއްވެސް ނިޒާމީ މައްސަލައެއް ނެތް. އިއްޒަތްތެރި މެމްބަރު، މަކުނުދޫ އިއްޒަތްތެރި މެމްބަރު، މަކުނުދޫ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީ މައްސަލަ ހުށަހަޅުއްވާ ދެއްވާ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު، މިހާރު ހުށަހެޅިފަ މި މައްސަލަ، ކުއްލި މައްސަލައަށް ފުރުސަތު ދެއްވާ. އިއްޒަތްތެރި މެމްބަރު، އިށީނދެވަޑައި، އިށީނދެވަޑައިގަންނަވާ. ތިނަދޫ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، ނިޒާމީ މައްސަލަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ނިޒާމީ މައްސަލައެއް މި ނެގީ، މަޖިލީހުގެ ނިޒާމީ މައްސަލައެއް ނެގޭނީ، މަޖިލީހުގެ ނިޒާމް ގެއްލިގެން ކަމަށް ވާތީވެ، މަޖިލީހުގެ ނިޒާމުގެ އެއްވެސް މައްސަލައެއް މިވަގުތުގަ ނާދޭ. އެހެން ނަމަވެސް، މިއަދު ބައެއް ބޭފުޅުންނަށް މި ރައްޔިތުންގެ މަޖިލީހަކީ ކޯޓެއް ކަމަށް ފެނިގެން އުޅޭ އުޅުމަކީ، އެއީ އެބޭފުޅުންގެ ބުއްދި ތަޣައްޔަރުވެފަ ހުރި ކަމުގެ ސާފު ހެއްކެއް. އެހެންވީމާ، އެބޭފުޅުން ކޯޓަށް އެ މައްސަލަ ހިފައިގެން ދުރުވުން އެދެން. މި މަޖިލީހަކީ ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ކޯޓެއް ނޫން. އެހެންވީމަ، މި މަޖިލީހަކީ ގާނޫނު ހަދާ މަޖިލީހު، ރައްޔިތުންގެ ބަސް އިއްވާ ތަނެއް. އެބޭފުޅުންނަށް ރިޔާސަތުން އަންގަވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު އާދަމް. ނިޒާމީ މައްސަލައެއް ހެންވޭރު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަމީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޖިލީހުގެ ޖަލްސާއެއް ހުރަސްއަޅަންޏާ މީ ނިޒާމީ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ ނަން އިއްވާފަ އިއްޒަތްތެރި މެމްބަރު ފްލޯއިން ބޭރަށް ނެރެދެއްވުމަށް ރިޔާސަތަށް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު، ފަނޑިޔާރުގެ ކަންތައްތައް މި އަދުލު އިންސާފު ގާނޫނު ކަންތައްތައް އެބަ ވަރަށް އެކަ މިހާރު މިތަނަކުން ނުނިންމޭނެ އެއްގޮތަކަށް ޝަރީއަތުގަ އޮންނަ މައްސަލައެއް. މިއަކީ ޝަރީއަތް ނިންމާ ތަނެއް ނޫން. ހައިކޯޓަށް ވަޑައިގަންނަވޭނެ، ސުޕްރީމް ކޯޓަށް ވަޑައިގަންނަވޭނެ. އެހެންވީމަ، އިއްޒަތްތެރި މެމްބަރު، މިއަދު މި އިއްޒަތްތެރި މެމްބަރު މި މަޖިލީހުގެ ޖަލްސާ ކުރިއަށް ގެންދިއުމަށް ފުރުސަތު ދެއްވާ. ހުށަހެޅުއްވީމަ ދެއްތޯ ކަންތައް ވާނީ. އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަނީ އަބްދުލްޙަކީމް ނިޒާމީ މައްސަލަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާރު އެބޭފުޅުންގެ ދައުރުގަ ކުރެއްވި ކަންތައްތައް ތަކުރާރު ނުވާތީވެ އެބޭފުޅުން އެވާހަކަތައް ދައްކަމުން އެގެންދަނީ. އެބޭފުޅުންގެ ދައުރުގަ ތަކުރާރުކޮށް އެބޭފުޅުން ގެންދެވީ މީހުންނަށް އަނިޔާ ކުރައްވަމުން. އެކަންތައްތައް އެބޭފުޅުން ހަނދުމަ ހުންނަނީ މިހާރުވެސް. ގޭގަ ހުންނަވާފަ އެތައް ދުވަހަކު މަހަކަށްވުރެ ގިނަ ދުވަހު ގޭގަ ހުންނަވާ ވަޑައިގެން މިއަދު އެ ކުރައްވަނީ މީޑިއާގެ ތާއީދު ހޯދުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބިލެއްދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަދީމް ނިޒާމީ މައްސަލަ. ބިލެއްދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަދީމް ނިޒާމީ މައްސަލަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ޖަލްސާ ކުރިއަށް ގެންދުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް ނަން އިއްވަން އެބަ ޖެހޭ، އަޅުގަނޑުމެން ޖަލްސާ ކުރިއަށް ގެންދަން ޖެހޭ. އެހެންވީމަ މިހާރު އެ ދައްކަވާ ވާހަކަޔަކީ މިހާރު އަޅުގަނޑުމެންގެ ނިޒާމާ ގުޅުން ހުރި ވާހަކައެއް ނޫން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން އަޅުގަނޑުމެން ޖަލްސާ ކުރިއަށް ގެންދަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް ނަން އިއްވާފަވެސް އަޅުގަނޑުމެން ޖަލްސާ ކުރިއަށް ގެންދަން ޖެހޭ. މީ އެއްގޮތަކަށްވެސް ނިޒާމާ ބެހޭ ކަމެއް ނޫން. އިއްޒަތްތެރި ރައީސް، ބަޔަކަށް ލާރި ދީގެން އަދި އޯޑިއޯއެއް ނެރުން ކަމުގަ ވިޔަސް އެއީ މި މަޖިލީހުގެ ނިޒާމާ ގުޅުން ހުރި ކަމެއް ނޫން. އޯޑިއޯއެއް ރުފިޔާ ދީގެން އޯޑިއޯއެއް ހެދުމަކީ މި ނިޒާމާ ގުޅުން ހުރި ކަމެއް ނޫން. އޯޑިއޯއެއް ރުފިޔާ ދީގެން ބަޔަކު އިއްޒަތްތެރި މެމްބަރު، އަދި ނިޒާމީ މައްސަލަ ގޮތަށް އަޅުގަނޑު ބަލައިފިން. އަޅުގަނޑު މި ޝަރީއަތުގަ އޮންނަ މައްސަލަ، ޝަރީއަތުން ނިންމާ މައްސަލަތަކަކީ މިތަނުގެ ނިޒާމީ މައްސަލައެއް ނޫން. އެކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތް ރާއްޖޭގެ ގާނޫނު އަސާސީގަ ކަނޑައެޅިފަ އެބައޮތް. އެހެންމަ އެގޮތަށް އެކަންތައްތައް ކުރިއަށް ގެންދެވޭނީ. ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫނުސް އަލީ، ނިޒާމީ މައްސަލަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލުކުރަނީ މަޖިލީހުގެ މަސައްކަތް ކުރެވޭނެ ނިޒާމެއް މަޖިލީހު ރިޔާސަތުން ގާއިމްކޮށްދޭން ޖެހޭނެ ކަމަށް. އެހެންވީމާ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ރައީސް އަރިހުން އެދެން މަޖިލީހުގެ މަސައްކަތް ކުރެވޭނެ ނިޒާމެއް ގާއިމްކޮށްދިނުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ނިޒާމީ މައްސަލަ. ކުރިއަށް ގެންދަވާ ހަސަން އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި މަޖިލިސް ހިންގޭނެ މާހައުލެއް ރިޔާސަތުން އެބަ ގާއިމު ކުރަން ޖެހޭ. މި މަޖިލީހަކީ މުޒާހިރާކޮށް، މިތާނގަ މި މަޖިލީހުން ކޮށްގެން އުޅޭ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެބަ މި މަޖިލިސް ރީތިކޮށް ވަރަށް ބައިވަރު މަސައްކަތް އެބަހުރި ރައްޔިތުންނަށް ކޮށްދޭން ޖެހޭ ބިލްތަކާ އެއްޗިހި. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫން ފަނޑިޔާރު މަނިކުފާނަކީ. ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫން ފަނޑިޔާރު މަނިކުފާނަކީ. ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫނޭ ފަނޑިޔާރު މަނިކުފާނަކީ. މޮޔަވެގެންތޯ ތި އުޅުއްވަނީ؟ ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫނޭ. ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫނޭ ފަނޑިޔާރު މަނިކުފާނަކީ. ގޮނޑިކޮޅުގަ ރީތިކޮށް އިށީންނަވާ. މި މަޖިލީހުގެ ވާހަކައެއް، ކަރާމަތާ ޝުކުރިއްޔާ އިއްޒަތް، އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު. އިންސާފުގެ ވާހަކަ މި ދައްކަނީ. ޝުކުރިއްޔާ. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޑުއައްސަވާލައްވާ. އަޑުއައްސަވާލައްވާ. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޑުއައްސަވާލައްވާ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައެއް. އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އަޑުއައްސަވާލައްވާ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ އެޖެންޑާގަ އޮތް ކަންތައް އަޅުގަނޑު ކުރިއަށް ގެންދޭ. ތި ވިދާޅުވާ ކަންތަކެއް އެޖެންޑާގަ ނެތް ހިމެނިފަ. އެހެންވީމަ، ކޮންމެސް ބަޔަކު ހުށަހަޅާ އެޖެންޑާގަ. އެހެންވީމަ، އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ މައްސަލަ ހުށަހަޅުއްވާ ދެއްވާ. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ ކުއްލި މައްސަލަ ހުށަހަޅުއްވާ ދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ހުށަހަޅާފަ މި ކުއްލި މައްސަލައަކީ މިއަދު ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑު އޭގަ ފާހަގަކޮށްލަން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. ދެން ހަމަ މިގޮތަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިވަރުގެ ބޮޑު ކަމަކަށް މި ބޭފުޅުން ބަހުސް ކުރުމުގެ ބަދަލުގަ މިކަހަލަ ކަންތައްތައް ވަގުތު ނަގާލުމަކީ ވަރަށް ދެރަ ކަމެއް. އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު މީގަ ފާހަގަ އިއްޒަތްތެރި މެމްބަރު، މަޑުކޮށްލާ. ދިގަލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް، ނިޒާމީ މައްސަލަ. މި ހަގީގަތުގަވެސް މަޖިލީހުގެ ނިޒާމް ގެއްލިފަ ވަނީ އިނގޭތޯ. ހަގީގަތުގަވެސް މަޖިލީހުގެ ނިޒާމް ގެއްލިފަ ވަނީ. އެހެންވީމަ ރައީސް އެކަމަށް ފިޔަވަޅެއް އަޅުއްވައިދެއްވަން އެދެން. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ދަންނަވައިފި ނޫންތޯ، އަޅުގަނޑަށް ގެންދެވޭނީ އެޖެންޑާގަ ހުންނަ ކަންތައްތަކެއް. އަޅުގަނޑު މިއާ ގާނޫނު އަސާސީއާ ހިލާފުވެއްޖެކަން ކަނޑައަޅާނީ ސުޕްރީމް ކޯޓުން. އަޅުގަނޑަކަށް ކަނޑައެއް ނޭޅޭނެ. އެތަނަށް މައްސަލަ ހުށަހަޅުއްވާ. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައްސަލަ ހުށަހަޅުއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މީގަ ފާހަގަކޮށްލާ ދެތިން ކަމެއް އެބަހުރި އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. މީގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިކަންތައް ހިނގާ ދިއުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިހުމާލުގެ މައްސަލަޔާ އަދި އޭގެ އިތުރުން މީގަ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އިނގޭތޯ. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކުރަން ބޯޓެއްގަ ވެއްޖެންޏާމު އެންމެ އަސާސީ ކަންތައް އިނގޭތޯ. ރާއްޖޭގަސް ބޯޓެއް ފަރަށް އުރޭ ކަމުގަ ވާނަމަ އޭގެ ކެޕްޓަންގެ ޒިންމާއެއް ލޮތާރި ވައްޓާލުން. މި ބޯޓު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ އަދި ހަބަރުތަކުން ވެސް އިނގޭ ގޮތުގަ، އެކި ގޮތްގޮތަށް އިނގޭ ގޮތުގަސް މި ބޯޓުގެ ކެޕްޓަންގެ އިހުމާލު ވަރަށް ބޮޑު އިނގޭތޯ. އޭގެ ތެރޭގަ 17 ގަޑިއިރު ވެގެން ގޮސް ބާޓާ ފަރަށް އުރުން އިރު ވެސް ކެޕްޓަން އޭގެ ނަގިލި ވައްޓާލާފަކަށް ނުވޭ. ހަމަ މިގޮތަށް ރާއްޖޭގެ ދިފާއީ ބާރުތަކަށާ އަދި އެހެން އިދާރާތަކަށް ވެސް މި ބޯޓު 17 ގަޑި ވީއިރު ފަރަށް ގޮސް ލައްވިއިރު ވެސް އެއްވެސް ގޮތަކަށް މައުލޫމާތެއް ލިބިފާ ނުވާ ކަމަށް އެދެނީ. މީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. ހަމަ މިގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލާ އިނގޭތޯ. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވޭތޯ. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަލީ ނިޒާމީ މައްސަލަ. ރައީސް ހަގީގަތުގަވެސް ލާރިކޮޅެއް ދީގެން އޯޑިއޯއެއް ނެރިގެން އައިސް އެއަށް ރާވާގެން މިތަނުގަ މި މަޖިލީސް ހުއްޓުވަން މަސައްކަތް ކުރާކަމަށް ވަންޏާ މި ހަމަ ނިޒާމީ މައްސަލައެއް. މިހާރު ވަރަށް މުހިއްމު ބަހުސެއް މި ހިނގަނީ. މިއަދު ވަރަށް މުހިއްމު ކުއްލި މައްސަލައެއް މިއޮތީ. އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ވަރަށް ބޮޑު ގެއްލުމެއް ވެގެން ވަރަށް މުހިއްމު މައްސަލައެއް މިއަދު ހުށަހެޅިފަ މިއޮތީ. ވަރަށް މުހިއްމު މައްސަލައެއް ހުށަހެޅިފަ މިއޮތީ. އަޅުގަނޑުމެން މި ބަހުސް ވަރަށް މުހިއްމު. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި މައްސަލަޔަކީ ވަރަށް ހައްސާސް މައްސަލައެއް. އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ފަރަކަށް މިއޮތީ ވަރަށް ބޮޑު ބޯޓެއް އަރާފަ. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ މިއަށް ބަހުސް ކުރަން. ހަގީގަތުގައި އެބަ ނިޒާމް ގެއްލޭ. ރޭ ހަތަރު ދަމު ލާރިކޮޅެއް ދީގެން އޯޑިއޯއެއް ރިކޯޑް ކޮށްގެން އެއަށް ވާހަކަ ދައްކަން ކާކުކަން ނޭނގޭ އޯޑިއޯއެއް ރެކޯޑް ކޮށްގެން މި އުޅެނީ. އެހެން އެއަށްވުރެ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވާ. މަޖިލީސް ހިންގުމުގެ ފުރުސަތު ދެއްވާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ މައްސަލަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު ގައުމާ މެދު ވިސްނާ ކަމުގަ ނަމަ އެބޭފުޅުން މި މައްސަލައެއް ވާހަކަ ދައްކަން ޖެހޭނެ. މީގަ އެބަހަރި ކަންބޮޑުވާ މައްސަލަތައް. އެބޭފުޅުންނަށް ފާހަގަ ކުރެވޭނެ ކިތަންމެ މައްސަލަތަކެއް އެބަހަރި. އޭގެ ތެރޭގަ މީ އަޅުގަނޑުމެން މީ އާދައިގެ ކަމެއް ނޫން ހިނގައިގެން މި އުޅެނީ. އިނގޭތޯ މިވަރުގެ ބޮޑު ބޯޓެއް އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއީ. 600 ފޫޓުގެ ބޯޓެއް ގޮސް އުރޭ މުޙައްމަދު ރާއީ މަޑުކޮށްލަދެއްވާ އިނގޭތޯ. އަދި އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް ނަސޭހަތްތެރިވާ. މިހާރު އެ އުސޫލުތަކެއް އެބައޮވޭ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަ. މިހާރު އެކަންތައްތައް ތިބޭފުޅުން ބައްލަވާނެ އުސޫލުތަކެއް އެބައޮތޭ. އެއީ މިތަނުގެ މައްސަލައެއް ނޫނޭ އިނގޭތޯ. މިހާރު ގަވާއިދުގަ ވާ ގޮތުން މަތިން ދެ މައްސަލަ ހުށަހެޅީމާ ގުރުއަތު ނަގާގެން ދިމާވި މައްސަލަ މީ. އެމަ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް ނަސޭހަތްތެރިވަން މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. އިއްޒަތްތެރި މެމްބަރަށް ނަސޭހަތްތެރިވަން މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވާ. އަދި މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައްސަލަ ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު މި ބޭފުޅުން ގައުމާ މެދު ވާހަކަ ދައްކަން ބޭނުންނަ ކަންބޮޑުވާނަ މި މައްސަލައަށް ބަހުސް ކުރާނެ އިނގޭތޯ. މިއަކީ ހަމަ ރަނގަޅު މައްސަލައެއް. މިއަދު ގޮސް ބައްޓަ މި ވާހަކަ މި މައްސަލަ ބަހުސް ޖެހޭނެ. އަޅުގަނޑުމެންނަށް މިއަދު ތިމާވެއްޓަށް ގެއްލުންވެފަ ވަނީ އިނގޭތޯ ކާރި އަވަށްޓެރިން. މުޙައްމަދު ރާއީ މަޑުކޮށްލަދެއްވާ ދެން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދު ނިޒާމީ މައްސަލަ. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީސް ހިނގޭނެ ގޮތަކަށް އިންތިޒާމު ހަމަޖައްސަވާ ދެއްވާ. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނަށް ބޭނުންވާ ވަރަށް ގިނަގިނަ މަސައްކަތްތައް މިތާ އެބަ ހުރި ކުރަން. އެހެންވީމަ މި ވަގުތު ބޭކާރު ނުކޮށް، މި މަޖިލިސް ހިންގެވޭނެ މާހައުލެއް ގާއިމް ކޮށްދޭށޭ އަޅުގަނޑު މި ދަންނަވަނީ ރިޔާސަތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަކުރައްވާ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށް އެބައޮތް މިތާ އިންތިޒާމްތަކެއް، މަޖިލީހާ ގުޅޭ ކަމެއް ނޫން. އެއީ މިތަނުގެ ނިޒާމާ ބެހޭ ކަމެއް ނޫން، މިތަނަށް ހުށަހެޅިފައި މައްސަލައެއްވެސް ނޫން. ބިލަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ މައްސަލަ. އޯޑިއޯ ކޮޅެއް ކާކުކަން ގޮތްނޭނގޭ މީހަކު ލައްވާ އަޑެއް ނެރިގެން ޝަރީއަތޭ ކިޔާގެން ވާހަކަ ދެއްކުމަކީ މިތާގެ ނިޒާމު ގެއްލޭ ކަމެއް ނޫނޭ. އެއްގޮތަކަށްވެސް. މިއުޅެނީ ވީޑިއޯއެއް ފެނުނީމޭ ސައި އޭނަކަށް ނޭނގިގެން އުޅޭ ކަމެއް. ކުރީގަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރެއްގެ ވީޑިއޯ ފެނުނީމަވެސް އޭނަޔާ ވައްތަރު މީހެއް ގޮތަށް ނިންމުނު ކަމެއް މީ. ދެން އޯޑިއޯއެއް ނުކުމެގެން އެއީ ކޮން ކާކު ކަމެއްވެސް ލާރި ދީގެން ނެރިގެން އުޅޭ އޯޑިއޯއެއްގެ ވާހަކައީ މިތާގެ ނިޒާމް ގެއްލޭ ކަމެއް ނޫނޭ. ހާދަ ދެރަ ކަމެކޭ. އިއްޒަތްތެރި ރައީސް ޖަލްސާ ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަކުނުދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާއިޤް ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް މިތަނުގަ ވާހަކަ ދައްކަން ފުރުސަތު ދޭން ޖެހޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން މިތާ 65 މެމްބަރުން ތިބެފަ ހަމަ ކިތަންމެ ފަހަރަކު އަޅުގަނޑުމެން ހުންނާނެ މިތާ ތިބެ އެބޭފުޅުންނަށް ފުރުސަތު ދޭ. ޝިޔާމު މީން ދުވަހަކު މަޖިލީހަށް ނުދުރުވޭ. މިއަދު އައިސް ބައްޓާ މިތާ ނިޒާމު ގެއްލުވާއި އަޅުގަނޑުމެން އެ ފުރުސަތު އިއްޒަތްތެރި މެމްބަރު، މަކުނުދޫ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. މަޑުކޮށްލަދެއްވާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު ރަހީނު ކޮށްގެން ނޫނީ އެހެން ކަމެއް ކޮށް އެ ޖިނާއީ ކަންތައް ތަހުގީގު ކުރަން އެބަ މުއައްސަސާއެއް. އެ މައްސަލަ ހުށަހެޅީމަތާ އެނގިވަޑައިގަންނަވާނެ. މިތަނުގަ ބޭ މައްސަލައެއް ނޫން އެއީކީ. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް، އިއްޒަތްތެރި މެމްބަރު ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށް އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އައްޑޫ މީދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ އާދަމް ނިޒާމީ މައްސަލަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިތަނުގަ މިއަދު ފަނޑިޔާރުންގެ ވާހަކަ ދައްކާއިރުގަ ފުރާޅުން ޓިނު ނަގައިގެން ފަނޑިޔާރުންތަކެއް ހައްޔަރުކޮށް، އެ މައްސަލަ އަދި ބަލާ ނިމޭއިރުގައި އަޅުގަނޑުމެންނަކަށް ނޭނގެ ރައީސް ޔާމީން އިންނާނެ އަނެއްކާ ކޮންތަނެއްގަތޯ. މިހާރު އަނެއްކާ މިތަނަށް އައިސް އިއްޒަތްތެރި ރައީސް މި އޯޑިއޯއެއްގެ ވާހަކަ ދައްކާއިރުގަ ދެންމެގެ އެހެން އިއްޒަތްތެރި މެމްބަރަކު ވެސް ފާހަގަ ކުރެއްވިހެން އެ ކޮންތާކުން އައި އޯޑިއޯއެއްކަމެއްވެސް ނޭނގެ އަޅުގަނޑުމެންނަކަށް. ފަނޑިޔާރުންގެ ވާހަކަ މިތާ ދައްކާކަށް މާކަށް ރީއްޗެއް ނޫން މި ބޭފުޅުންނެއް. މި މަޖިލީސް ހިންގުނަ ނުދީ މަޖިލީހުގެ މެމްބަރުންތައް ނަގާ ފާރުމަތިން އުކި ބައިން އައިސް މިއަދު މަޖިލީހުގެ ނިޒާމު ނަގާލައިގެން މި ދައްކަނީ ފަނޑިޔާރުގެއެއްގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް އަޅުމެން ވަރަށް ޝުކުރިއްޔާ ކަންބޮޑުވޭ. އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިވަގުތު ޖަލްސާ 10 މިނެޓަށް މެދުކަނޑާލާނަން. 10 މިނެޓް ފަހުން ދެން އަޅުގަނޑު ޖަލްސާ ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު 10 މިނެޓަށް ޖަލްސާ މެދުކަނޑާލާނަން. އައްސަލާމު ޢަލައިކުމް. 1 2 3 4 5 6 7 8 9 0 1 2 3. 1 2 3 4 5 6 7. އެހެން ހެޑްފޯނެއް ބަލާބެ. އައްސަލާމު ޢަލައިކުމް. 1 2 3 4 5 6 7 8 9 0. 1 2 3. ނާދޭ. މި ކުޑަ ބްރޭކަށްފަހު މަޖިލީހުގެ ޖަލްސާ ކުރިއަށް ގެންދަން އަޅުގަނޑު މި ފަށަނީ. އަދި މިގޮތުން މަޖިލީހުގެ ގަވާއިދުގެ 170 ވަނަ މާއްދާގެ ދަށުން މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީ ހުށަހަޅުއްވާފައި ކުއްލި މައްސަލަ ހުށަހެޅުއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން މިހާ މުހިއްމު މައްސަލައެއް ހުށަހެޅިފައިވާއިރު، އަޅުގަނޑުމެންނާ ވާދަވެރި ސިޔާސީ ޕާޓީގެ ފަސްވަރަކަށް މެމްބަރުން މިތަނުގެ ނިޒާމު ގެއްލުވާލާ މިކަމަށް ނުގޮސް އެހެން ކަންތައްތައް އުޅުނީމަ. އަޅުގަނޑު މި ހުށަހަޅާ މައްސަލަޔަކީ މީގެ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ހުރި، އަދި ރާއްޖޭގެވެސް، ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަމަށްވެސް ވަރަށް މުހިއްމު މައްސަލައެއް އިނގޭތޯ. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ބޯޓަކީ އަދި ތާރީހުގަވެސް ދިވެހިރާއްޖޭގެ ފަރަކަށް ހުރުނު އެންމެ ބޮޑު ބޯޓު، 600 ފޫޓު. ދެން މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޖާމަ އިއްޔެ މައުލޫމާތު ލިބުނު ގޮތުގަ އެ ބޯޓު ފުންވެގެން ގޮއްސި ގެއްލުމެއް ނުވޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް އަދި އެ އީޕީއޭ އެސެސްތައް ހެދީމަ އެނގެނީ ކިހާވަރެއްގެ ބޮޑު ގެއްލުމެއްތޯ ވީ. ނަމަވެސް މީގަ އަޅުގަނޑުމެން ކަންބޮޑުވާ ހާލަތަކީ ކަމެއް ދިމާވި ނަމަ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އަވަށްޓެރި ސްރީލަންކާގަ ބޯޓެއް އަޑިއަށް ގޮސްގެން ތެޔޮ ލީކުވެގެން ވަރަށް ބައިވަރު ކަންތައްތައް ހިނގާދިޔަ. ހަމަ މިގޮތަށް މި ބޯޓުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހުރި ކަޅު ތެޔޮ ހުރި، ގޭސް ހުރި. އަޅުގަނޑު ހިތަށް އަރަނީ މި ބޯޓުގަ މި ލީކުވި ނަމަ، ނޫނީ އެކްސިޑެންޓެއް ހިނގި ނަމަ، އަޅުގަނޑުމެންނަކީ ޓޫރިޒަމަށް ބަރޯސާވާ ބައެއް. އަޅުގަނޑުމެން ކިހިނެއްތޯ އެ ހަދާނީ؟ ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ؟ ހަމަ އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ މީގަ ހަމަ އެކި ނޫސްތަކުން އަދި މިކަމުގެ ތަޖުރިބާކާރު ބޭފުޅުންނާ ވެސް އަޅުގަނޑު ވާހަކަ ދައްކާލިން. ބޯޓުތަކުގެ ކެޕްޓަނުންނާ ވެސް އަޅުގަނޑު ވާހަކަ ދައްކާލިން. މި އިންޑަސްޓްރީގެ ބޭފުޅުންނާ ވެސް އަޅުގަނޑު ވާހަކަ ދައްކާލިން. އެބޭފުޅުންގެ ކަންބޮޑުވުން ވަރަށް ބޮޑު އިނގޭތޯ. މީގެ އަނެއް ކެޕްޓަންގެ އިހުމާލު، ކެޕްޓަން ކޯސްޓް ގާޑަކަށް ނޫނީ އެހެން ފަރާތަކަށް އަންގާފަ ނުވާ ކަމަށް ބުނަނީ. 17 ގަޑިއިރު ވެގެން ގޮސް ބަހައްޓާ ބޯޓު ގޮސް ފަރަށް ލައްވިއިރު ވެސް އެންމެ އަސާސީ ކަންތައް އިނގޭތޯ. ރާއްޖޭގަ ވެސް ދޯންޏެއް ފަރަށް އަރާ ކަމަށް ވަންޏާ އެ ދޯނީގެ ކެޕްޓަން ނަގިލި ވައްޓާލި. އެކަމަކު މިކަމެއް ކޮށްފަކަށް ނެތް. އެހެންވީމަ މީގަ ވަރަށް ބޮޑަށް ހަމަ ތަހުގީގީ އިދާރާތަކުން މިކަން އެބަ ވަރަށް ރަނގަޅަށް ތަހުގީގު ކުރަން އެބަޖެހޭ. ހަމަ މިގޮތަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، ޔަގީނެއްނު އެކަމަކު ކޯސްޓް ގާޑަށް ނޫނީ މިހެން ފަރާތަކަށް ވެސް އަންގާފަ ވެސް ނުވާ ކަމަށް ވަނީ. ހަމަ އެގޮތަށް ކޯސްޓް ގާޑަށް ވެސް އަދި މި ސަލާމަތާ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ކަށަވަރު ކޮށްދޭން ތިބޭ ފަރާތްތަކަށް ވެސް މި ބޯޓު މިހާ ގިނައިރުވެ ގޮސް ފަރަކަށް ލެއްގިއިރު ވެސް އެ މައުލޫމާތު ލިބިފަ ނެތުން މީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް އިނގޭތޯ. ހަމަ މިގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މިކަހަލަ ކަންތައްތައް ހިނގީމާ އަޅުގަނޑުމެންނަށް ބައިނަލްއަގުވާމީ ޝިޕިން ކޮމްޕެނީސްތައް ނޫނިއްޔާމު އެބޭފުޅުން އަޅުގަނޑުމެންނާ މެދު މި ރާއްޖެއާ މެދު ދެކޭ ގޮތް ވަރަށް ބޮޑަށް ތަފާތުވެގެން ދާނެ. މީގަ އަޅުގަނޑުމެންނަށް ހަމަ މާނަ ކުރެވިދާނެ އިނގޭތޯ ކޮންމެސް ބައެއް ބައިވެރިވެގެން ހިންގާފަވާ ބޮޑު ސްކޭމެއް ކަމަށް މިއަކީ. އެހެން ވެއްޖެ ކަމަށް އަދި އޭގަ ހަމަ ރާއްޖެން ބޭރުގަސް މިކަހަލަ ކަންތައް ކުރާ ފަރާތްތައް އެބަ އުޅޭ އިނގޭތޯ. މި ބޯޓަކީ ވެސް އުމުރުން އެހާ ދުވަސްވީ ބޯޓެއް ނޫން، 2008ގަ ބަނދެފަ މިއޮތީ. އެހެންވީމަ މީކީ އަޅުގަނޑުމެން އަޅާނުލާ ދޫކޮށްލަން ޖެހޭވަރުގެ ކަންތައްތަކެއް ނޫން. ދެން އަޅުގަނޑަށް އަޑުއިވިގެން ދިޔައީ އީޕީއެމް ބޯޓު 100 މިލިއަން ރުފިޔާއަށް ޖޫރިމަނާ ކުރާ ނޫނިއްޔާމު އެޝުއަރެންސެއް ގޮތަށް ނަގާފަ އެ ލާރި ދައްކީމާ ދޫކޮށްލާ ވާހަކަ. އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ، އަޅުގަނޑު ސުވާލު އުފެދޭ ކަމަކީ، މީ ކިހިނެއްތޯއޭ އެސެސް މި ކުރަނީ؟ އިނގޭތޯ ފަރަށް ބޯޓު އަނެއް އަރާފިންތަ ތިމަންނަމެން 100 މިލިއަން ޖޫރިމަނާ ކޮށްލާނަމޭ ބުނީމަ ބޯޓުގެ ވެރިފަރާތުން ބޯޓު ދޫކޮށްލާ ގޮއްސިޔާ ކިހިނެއްތޯ ހަދާނީ؟ މީ ވަރަށް ބޮޑެތި އަދަދުތައް އިނގޭތޯ. އެހެންވީމަ ކޮންމެސް އުސޫލެއް ގަވާއިދެއް އޮންނަންޖެހޭ. މީގެ ކުރިން ވެސް ރާއްޖޭގެ ފަރުތަކަށް އެބަހަރި ބޯޓު ފަހަރު އުރިފަ. ފައިސާ ވެސް ލިބިފަ ފަރަށް. އެކަމަށް އެ ފައިސާ އެ ފަރުތަކަށް ލިބިފަ އޮތް ފަރުވާޔަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލަންވީ އިނގޭތޯ. އަޅުގަނޑުމެން އަދަދު ކީދާނެ 1000 މިލިއަނުން ވެސް. އެކަމް މިއެއް ނޫން އަސްލު މީގަ މުހިއްމު ކަންތައްތަކީ. އަޅުގަނޑު މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. މީގަ އިހުމާލު ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑަށް އޮބޭ. އެކަމަކު ވެސް ދެން ފަހުން އަޅުގަނޑުމެންގެ ނަސީބު ހުރީތީވެ އަދި އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާމު ރަނގަޅު ގޮތްތައް މެދުވެރި ވާތީވެ އަޅުގަނޑުމެންނަށް މާތްރަސްކަލާނގެ އިރާދަފުޅާ އެއްކޮށް މި ބޯޓު މި ފުންވެގެން މިދިޔައީ. އެކަމަ މީކީ އަޅުގަނޑުމެން އެ ވާހަކަ ނުދައްކާ އަޅާނުލާ ހުންނަން ޖެހޭވަރު ކަމެއް ނޫން. މި ކިޔަނީ ރަސްފަރު ވަރަށްވުރެ ބޮޑު ބޯޓެއްގެ ވާހަކަ. އިނގޭތޯ ގާދޫ ކޮލު ނުވަދޭވަރުގެ ބޮޑު ބޯޓެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ މިވަރުގެ ބޮޑު ބޯޓެއް އައިސް ރާއްޖޭގެ ފަރަކަށް ލަދުވެން ދާއިރު އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން އަދި ކަނޑުގެ ސަރަހައްދު ބަލާ ފަރާތްތަކަށް މިކަން ނޭނގުމަކީ އަޅުގަނޑުމެން ހިތާމަކޮށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތަށް އަދި ނޫސްތަކުންނާ ދުވަހު ހަބަރުތަކުން ވެސް ފެންނަ ގޮތުގަ އާއްމު ބަޔަކު ރިޕޯޓު ކުރީމަ އެއްވެސް ސަރުކާރުގެ މުއައްސަސާއަކަށް މިކަން ރޭކާލީ ވެސް. ރޭކާލީ ވެސް. މިއެއް ނޫން އަޅުގަނޑުމެން މިކަންތައްތައް ކުރަން ޖެހޭ. އެއަށްވުރެ އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭ. މި ބޯޓަކީ ކޮންޓޭނަރ ބޯޓަކަށް ވީނަމަ އަޅުގަނޑުމެން ކީއްތޯ ކުރާނީ؟ ފަސޭހައެއް ނުވިސް އިނގޭތޯ؟ ފަސޭހައެއް ނުވިސް މީތި ކޮންޓޭނަރ ބޯޓެއް ނަމަކަށް އަޅުގަނޑުމެންނަކަށް ލާހައްދެއް ނޫން މިކަން ފަސޭހަ ރަހުމަތެއްގަ ކުރާކަށެއް. އެހެންވީމަ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް މި މައްސަލަ ކުއްލި މައްސަލައެއް ގޮތުގަ މި ގެނައީ މި މައްސަލާގެ ނާޒުކުކަމު. މިއަކީ އަޅުގަނޑުމެން ހަމައެކަނި ލާރިއެއް ލިބޭތީވެ ނޫނީ ޖޫރިމަނާ ކޮށްލާ ދޫކޮށްލާ ވަރަށްވުރެ މާ ބޮޑު މައްސަލައެއް. މިކަންތައް މިގޮތަށް ހިނގާފި ކަމުގަ ވާނަމަ، ބައިނަލްއަގްވާމީ ޝިޕިން އިންޑަސްޓްރީން އަޅުގަނޑުމެންނާ މެދު ރާއްޖެއާ މެދު ދެކޭ ގޮތް ގޯސްވާނެ އިނގޭތޯ. މި ސަރަހައްދަކީ މިގޮތަށް ފްރޯޑާ ސްކޭމްގެ ލާރި ނަގާ ސަރަހައްދަކަށް ލޭބަލް ވެގެން ދާނެ. އޭގެ ހަޑި އަޅުގަނޑުމެންނަށް ބައިނަލްއަގްވާމީ އިންޑަސްޓްރީގަ ލިބިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވެސް އަދި އަޅުގަނޑުމެންނާ ސިޔާސީ ވާދަވެރި ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަމަ މި ގައުމަށް މި ވަގުތު މި ދިމާވި މި މައްސަލަޔަކީ މި އަޅުގަނޑުމެން އެކަމުގެ ވާހަކަ މި މަޖިލިސް ތެރޭގަ ނުދައްކާ ތިބެން ޖެހޭ ވަގުތެއް ނޫން. ހަމަ މީ ހައްސާސް މައްސަލައެއް. މިކަން ހަމަ ހިނގާފަވާ ގޮތް އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ރަނގަޅަށް ބަލަން ވެސް. އަދި 241 ކޮމިޓީން ވެސް އަޅުގަނޑު އެދެން ހަމަ ބެލުން ވެސް އެއީ. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތަހުގީގީ އިދާރާތަކުން ވެސް މިއަށްވުރެ ފުންކޮށް މީ ކިހިނެއް ހިނގާފަ އިން ކަމެއްތޯ ބެލުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކޭތީވެ. އަޅުގަނޑުގެ ވަރަށް ބައިވަރު ވާހަކަ އެބަހުރި. އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ މައުލޫމާތު މިކަމާ ބެހޭ ގޮތުން އެއްކުރި. އަޅުގަނޑަށް ވެސް ކޮންމެސް ވަރަކަށް މި ދާއިރާގަ އުޅެފަ ހުރީމަ އަޅުގަނޑަށް ވެސް މީގެ މައުލޫމާތުތަކާ މީގެ ހުރި ކަންބޮޑުވުންތައް އިނގޭތީވެ އަޅުގަނޑު މި މައްސަލަ ހުށައެޅީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އެދެން އިއްޒަތްތެރި މެމްބަރުން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އަދި އަޅުގަނޑުމެންނާ ހަމަ ވާދަވެރި ސިޔާސީ ބޭފުޅުން ވެސް މި މައްސަލައެއް ފޯކަސްކޮށް، މީ ކިހާ ވަރެއްގެ ނުރައްކާ ކަމެއްކަން އަދި ކިހާ މުހިއްމު މައްސަލައެއްކަން ދިވެހި ރައްޔިތުންނަށް ވެސް ސާފުކޮށްދީ، އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ މިކަހަލަ ކަންތައްތައް ދިމާ ނުވާނެ ގޮތްތަކާ އުސޫލުތަކާ އަޅުގަނޑުމެންގެ މި ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރާ ފަރާތްތަކުން ވެސް މިކަންތައްތަކަށް މާ ބޮޑަށް ވެސް ވިސްނައިގެން ކުރިމަގުގަ އަޅުގަނޑުމެންނަށް މިކަންތައް ދިމާ ނުވާނެ ގޮތަކަށް މިކަންތައްތައް ހައްލުކޮށްދިނުމަކީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އުއްމީދު. އަދި އަޅުގަނޑު ޔަގީންކުރަން ވެސް ބޭނުންވޭ މިކަންތައްތައް މި ރަނގަޅު ވާނެ ކަމުގެ އަދި މިކަމުގަ ހަމަ ރަނގަޅު ތަހުގީގެއް ހިންގާ އެކަމުގަ އިހުމާލުވި ފަރާތްތަކަށް އެކަމުގެ ހައްގު އަދަބު ވެސް ދޭންޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މި މައްސަލާގަ ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅުވާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މި ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް ލިބިވަޑައިގަންނަވާނީ 3 މިނެޓުގެ ވަގުތެއް. އެހެންވީމާ އިއްޒަތްތެރި މެމްބަރުން ފުރުސަތަށް އެދިވަޑައިގަތުމަށް ދަންނަވަން. މިހާރު ފުރުސަތަށް އެދިވަޑައިގަތުމަށް މިހާރު ވަގުތު މިއޮތީ އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅުވާ އިއްޒަތްތެރި މެމްބަރު ފުރުސަތަށް އެދިވަޑައިގަންނަވާ. ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަހީމް. ކުއްލި މައްސަލައެއް ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ މި ރާއްޖޭގެ ފަޅެއް ގިރިއެއް ހަލެއްވެސް ނެތޭ. ނިމިދިޔަ ރައީސް ޔާމީނުގެ ސަރުކާރުގަ ވިއްކާލާ އެ ލާރިކޮޅު ޖީބަށް ލައިގެން ބޮޑު ގަނޑުވަރެއް އަޅުއްވައިގެން ދުނި އުޑުގަ ޖެހޭވަރުގެ ބޮޑު އިމާރާތެއް އަޅުއްވައިގެން އެތާގަ ނުބެހެއްޓެވިގެން މި ބޭފުޅުން މި މޮޔަވަނީ، މި އުޅެނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ބޭފުޅުން މި ބޭނުންފުޅުވަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ފަޅަކާ، ހުރިހާ ހަލަކާ، ހުރިހާ ގިރިއެއް ވިއްކާލާފަ އެ ލިބުނު ލާރި ޑޮލަރަށާ ރުފިޔާއަށް ހަދައިގެން އަމިއްލަފުޅު އެކައުންޓަށް ލައިގެން ގޭގަ ބޭންދުން. އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަވާ އިއްޒަތްތެރި މެމްބަރުގެ ކުރިމަތީގަ ނުތިއްބެވުން އެދެން، ރިޔާސަތާ އެ މެމްބަރާ ދޭތެރޭގަ ނުތިއްބެވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އާދެ. އިއްޒަތްތެރި ރައީސް، މި ބޭފުޅުން މި ވިދާޅުވަމުން މި ގެންދަވާ ވާހަކަފުޅަކީ، ކަނޑައެޅިގެން ދިވެހިރާއްޖޭގެ ބައިތުލްމާލުން ވައްކަން ކުރައްވައިގެން، އަމިއްލަފުޅު އެކައުންޓަށް ރުފިޔާއާ ފައިސާ ލައިގެން ހުންނެވި ބޭފުޅަކު ގެނެސް ގޭގަ ބަހައްޓަވާ ވާހަކަތޯ؟ އެއީތޯ އަދުލު އިންސާފު ގާއިމް ކުރުމަކީ؟ އިއްޒަތްތެރި ރައީސް، އެބޭފުޅުން އެ ވިދާޅުވާ ވާހަކަޔަކީ މުޅި ރަށް އުޑާ ޖެހެންދެން ބޮޑު އިމާރާތެއް އަޅުއްވައިގެން އެތާގަ ދައުލަތުގެ ފައިސާ، ރައްޔިތުންގެ ފައިސާ ވަގަށް ނަންގަވައިގެން ބޭފުޅުން ގޭގަ ބަހައްޓާނެތޯ؟ އެއީތޯ ހޯދަން މިއުޅޭ އިންސާފަކީ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ފަރަށް ބޯޓެއް އަރައިގެން މިއުޅެނީ އެކަމުގެ ކުއްލި މައްސަލަ މިއޮތީ. މި ސަރަހައްދުގަވެސް މުޅި ރާއްޖޭގަވެސް އޮތިއްޔާ އޮތްތަނެއް ވިއްކައި، ފާފު އަތޮޅު ވިއްކައި ލާރި ނަންގަވައިފި. މިހާރު ސައުދީ އެރޭބިޔާ ވަޑައިގެންނެވޭކަށް ނެތް. އެއީ އެ ލާރި އަނބުރާ ނުދައްކަވާ އޮތީ. އެހެންވީމަ މިހާރު އެންމެ ފަސޭހައިން އެންމެ ރަނގަޅު ގޮތަކީ ޖަލުގަ އޮންނެވުން. އެހެންވީމަ ދިވެހިރާއްޖޭގެ އޮތިއްޔާ މުޅި ސަރަހައްދުގެ އޮތިއްޔާ އޮތް ފަޅަކާ ހަލަކާ ވިއްކާފައި ހުރިހާ ލާރިފުޅު އަމިއްލަ އެކައުންޓަށް މި ބޭފުޅުންނަށް ބެއްސެވި. މި ބޭފުޅުންނަށް ބެއްސެވި. މި ބޭފުޅުންނަކީ ޑިމޮކްރެޓިކް އުސޫލަކުން ގައުމެއް ހިންގަން ބޭނުންވާ ބައެއް ނޫން. މި ބޭފުޅުންގެ ވެރިކަމުގަ އޮތީ ރައްޔިތުންގެ މަޖިލީސް ތަޅުލާފަ، އެއް އަހަރު ވަންދެން މިތަނަށް ބަޔަކު ވަނަ ނުދީފަ. އިއްޒަތްތެރި، އެއް އަހަރު ވަންދެން މަޖިލީހުގެ މެމްބަރުން މަޖިލީހަށް ވަނަ ނުދީ ހިފަހައްޓާފަ، މިއަދު ވެސް އަނެއްކާވެސް މަޖިލީސް ހިފަހައްޓާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މި ތަނަށް ކުރަންޖެހޭ މަސައްކަތްތަކަށް ހުރަހެއް ނޭޅޭނެ. މި ބޯޓު ފަރަށް އެރުން މީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް. އެކަމަކު، މީގެ 100 އަހަރު ކުރިން ވެސް ހާލިފު އުލިގަމުގެ ފަރަށް ބޯޓެއް އަރާފަ އެބައޮތް. އަދި އަދަށް ވެސް އޭތި ނުއެއް ނެގޭ. އިއްޒަތްތެރި މެމްބަރު، ވާކޮޅު މަޑުކޮށްލަދެއްވުމަށް އެދެން. ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނަޝީދު ނިޒާމީ މައްސަލަ. މައުޟޫއަށްދޯ ވާހަކަ ދައްކަން ޖެހެނީ. ރައީސް ޔާމީނަށް ކިޔަންވީމަ ފުރުސަތު ދީގެން ހަމަ ތި އިންނަނީ. އެހެން އެއްޗެއް ކިޔަންވީމަކާ ނުދޭ. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ހިތާ ރައީސް ޔާމީނުގެ ވާހަކަ ދެއްކެވި. އެހެންވީމަ ކިހިނެއްތޯ އެނގޭނީ؟ ރާހަތާސް ރައީސް ޔާމީނުގެ ވާހަކަ މި ދައްކަވަނީ ހުރިހާ ބޭފުޅުން. ވާހަކަކޮޅު ކުރިއަށް ގެންދަވާ. މައްސަލައާ ގުޅޭ ގޮތުން ވާހަކަކޮޅު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ފަރަށް އެރި ބޯޓުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މި ފަރަށް އެރި ބޯޓު އަރާފައި ފަރުވެސް އޮތީ ރައީސް ޔާމީނުގެ ސަރުކާރުގަ ވިއްކާލާފަ. ރައީސް ޔާމީނުގެ ސަރުކާރުގަ މި ބޯޓު އެރި ފަރުވެސް އޮތީ ވިއްކާލާފަ. އެ ލާރިވެސް އޮތީ އެމްއެމްޕީއާރްސީ މެދުވެރިކޮށް ރައީސް ޔާމީނު ނަންގަވާފަ. އެހެންވީމަ މި ބޭފުޅުން މި އުޅެނީ މި ބޯޓުގެ ވާހަކަ ދައްކައިފިއްޔާ، އެ ވާހަކަ ދެއްކޭތީ އެކަން ހުއްޓުވަން ވެގެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާނީ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދިއްގަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ހަސަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅާފައިވާ ކުއްލި މައްސަލައަށް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން މި ނިންމީ. މި މައްސަލަ މި ޕެނަމާގަ ރަޖިސްޓްރީ ކޮށްފައިވާ އައިއެމްއޯ ނަމްބަރު 942344 487 އެމްވީ ނާވިއޯސް އަމަރިލިސް ކިޔާ ބޯޓެއް. މި ބޯޓު މިހާރު ވަނީ ފުން ކުރެވިފަ. މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީން މިއަށް ވަނީ އެދެވޭ ފިޔަވަޅުތަކެއް އަޅާފަ. އެ ބޯޓުގެ ވެރިފަރާތާ ސަރުކާރާ ގުޅިގެން މި ވަނީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް. ވާހަކަކޮޅު ދައްކަވާ އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު ދެއްވާ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން މި ފްލޯގަ ނިޒާމް ވަނީ ގެއްލިފައި. އިއްޒަތްތެރި މެމްބަރު ވާހަކަކޮޅު ކުރިއަށް ގެންދަވާ. ވާހަކަކޮޅު ކުރިއަށް ގެންދަވާ. މި ފްލޯގަ ނިޒާމް ގެއްލިފައި. މިހާރު އޯޑިއޯއެއް ރިލީސް ވެގެން، އޯޑިއޯއެއް ރިލީސް ވެގެން އެ އޯޑިއޯގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަކޮޅު މަޑުކޮށްލަދެއްވުމަށް އެދެން. ހެންވޭރު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ މައްސަލަ. އިއްޒަތްތެރި ރައީސް، މަޖިލީހުގެ ގަވާއިދަށް އިއްޒަތްތެރި ރައީސް ވެސް ހުރުމަތްތެރިކޮށް ހިތްތެރިވުމަށް އަޅުގަނޑު ދަންނަވަން. މި ބޭފުޅުންގެ ނަން އިއްވާ ނެރެންޖެހޭ މަޖިލިސްގެ ނިޒާމާ އެއްގޮތަށް މަޖިލިސް ހިންގުމުގެ ފުރުސަތު އިއްޒަތްތެރި ރައީސް މަޖިލިސްގެ މެމްބަރުންނަށް ދެއްވަން ޖެހޭނެ. މި ބޭފުޅުންގެ ނަން އިއްވާ އިއްޒަތްތެރި ރައީސް ނެރުއްވާ. މަޖިލިސް ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތްތެރިވާ މަޖިލިސް ރައީސް ވެސް. ނިޒާމީ މައްސަލަ އިއްޒަތްތެރި މެމްބަރު މުޣުނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީސް ހިނގަންޖެހޭނީ މި މަޖިލީހުގަ އޮންނަ އުސޫލުތަކާ، ގަވާއިދުތަކާ، ހަމަތަކުގެ މަތިން މި މަޖިލީސް ކުރިއަށް ގެންދެވެންޖެހޭނެ. މި ބޭފުޅުންގެ ނަން އިއްވާފަ ނެރެލީމަ މިކަން ނިމުނީ. ދިވެހި ރައްޔިތުން މި ބޭފުޅުންނަށް ނޫނެކޭ ބުނެ. އެކަމަކުވެސް ކޮންމެސް ގޮތަކުން މިތަނަށް ވަދެފަ ތިބި ހައެއްކަ މީހުން ލައިގެން މިތަނުން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ރަށުގައިވެސް ކޮންމެސް ބައެއް އެބަ ތިބި ވައްކަން ކޮށްގެން ޖަލަށް ލާފަ. އަޅުގަނޑު އެދެނީ އެބޭފުޅުން ވެސް މިހާރު މިހާރަށް ދޫކޮށްލަން. މި މަޖިލީސް ކުރިއަށް ގެންދެވެން ޖެހޭނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. ނައިފަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު. ނައިފަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު. ތީ މިއަދުގެ ޖަލްސާގެ އެޖެންޑާގަ އޮތް ކަމެއް ނޫން. އެހެންމަ އަޅުގަނޑަކަށް ތި މައްސަލާގަ އެއްވެސް ކުރިއަކަށް ނުގެންދޭނެ. ދިއްގަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން މިތާގެ ނިޒާމް ގެއްލިފައި ވާގޮތް. ރައީސް ނިޒާމް ހިފާއްޓަ ދެއްވާ. ރައީސް ނިޒާމް ހިފާއްޓަ ދެއްވާ. މި އިއްޒަތްތެރި މެމްބަރު ފިނިފެންމާ ސައީދު، ގާސިމް ކާންދީ، ބޯންދީ، ބަލަހައްޓާ، ކިޔަވަދީ، ހުރިހާ ކަމެއް ކުރީމަ ގާސިމްއަށް ހެދި ގޮތް ވިސްނާލަ. އިއްޒަތްތެރި މިހިރީ މިތާ ކާރީގަ އަޅުގަނޑު ކާރީ. މި ނިޒާމެއް ނެތޭ އިނގޭތޯ. ފޭދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، ދިއްގަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ދައްކަން ފުރުސަތު ދެއްވާ. ތިތާ ކާރީގަ ތިއްބެވި އެ އިއްޒަތްތެރި މެމްބަރަށް އުނދަގޫ ނުކުރައްވާ ވާހަކަ ދައްކަން ފުރުސަތު ދެއްވާ. ނިޒާމީ މައްސަލަ. ނިޒާމީ މައްސަލަ. ކުރިއަށް ގެންދަވާ ނިޒާމީ މައްސަލަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރު މުޣުނީ ނިޒާމީ މައްސަލަ ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، މަޖިލިސްގެ ގަވާއިދާ އެއްގޮތަށް އިއްޒަތްތެރި ރައީސް މަޖިލިސް ކުރިއަށް ގެންދަވަން އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މަޖިލިސްގެ ގަވާއިދާ އެއްގޮތަށް މަޖިލިސް ކުރިއަށް ގެންދަވަން އަޅުގަނޑު ދަންނަވަން. ތިތާގަ އޮންނާނެ ގަނޑެއް، އޭގަ އޮންނާނެ ވިދާޅުވާން ޖެހޭ އެއްޗެއް. އިއްޒަތްތެރި ރައީސް، އެ ނަން އިއްވާފަ މި ބޭފުޅުން ނެރޭ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ތިގޮތަށް މަޖިލިސް ކުރިއަށް ނުގެންދަވާ، މި މަޖިލިސްގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. ނަން އިއްވާފަ މި ބޭފުޅުން ނެރޭ. އިއްޒަތްތެރި ރައީސް، އެހެންނޫނީ ވަޑާ މި ބޭފުޅުންނާ އެކީގަ މިތާ އިންނަވާ. މި ބޭފުޅުންނާ އެކީގަ ގަޑުބަޑެއް ނުޖެއްސޭނެ މިތާކު. ގަޑުބަޑެއް ނުޖެއްސޭނެ އިއްޒަތްތެރި ރައީސް. ކުރިއަށް އިއްޒަތްތެރި މެމްބަރު. ތިނަދޫ އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރ މުޣުނީ ނިޒާމީ މައްސަލަ ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މަޖިލީސް ހިނގަން ޖެހޭނީ ނިޒާމެއްގެ ތެރެއިން. ނިޒާމު ގެއްލުވާލުމަށް ބަޔަކު ކުރާ މަސައްކަތުގަ ޖެހި، އިއްޒަތްތެރި ރައީސަށް މި މަޖިލީސް ކުރިއަށް ނުގެންދެވޭނެ. މި މަޖިލީސްގަ އޮވޭ ވަރަށް ރީއްޗަށް މި ގެންދެވޭނެ ގޮތް. މި ބޭފުޅުންގެ ނަން އިއްވާފަ ނެރެލީމަ ނިމުނީ. މި ހައެއްކަ ބޭފުޅުން މިތާ ތިބެގެން މި މަޖިލީސް ނިޒާމް ގެއްލުވާލާކަށް ފުރުސަތު ދީގެން ނުވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފެލިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ފަޒުލް ރަޝީދު، މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. ދިއްގަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، މި ނިޒާމު ބަލަހައްޓަ ދެއްވާ އިނގޭތޯ. އިއްޒަތްތެރި ރައީސަށް ތިކަން ނުވާ ކަމަށް ވާނަމަ ކޮންމެސް އެހެން ބޭފުޅަކަށް ހަވާލު ކުރައްވާ، ނިޒާމު ބަލަހައްޓަ ދެއްވާ. ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ﷲ، މިތާ ނިޒާމު ވާހަކައެއް ދެއްކެނީކީއެއް ނޫން. އިއްޒަތްތެރި މެމްބަރު. މިތިބީ މިތާ އަޅުގަނޑު ކާރީގަ ތިބެގެން ހަމަ އުނދަގޫ ކުރަމުން ގެންދަނީ. އެކަމަކު ރައީސް ހަމަ އެ ފުރުސަތު ދެއްވައިގެން ތި އިންނަވަނީ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ނޮޅިވަރަމް ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިރުމައްޗާ ހުޅަނގާ އުތުރާ ދެކުނުގަ އިންޑިއާ ސިފައިންނާ ދިވެހިރާއްޖޭގަ ނެތްވަރުގެ ބޮޑެތި ރާޑަރު ސިސްޓަމްތަކާ ބަހައްޓައިގެން ތިއްބަ މިވަރު ބޮޑު ބޯޓެއް ވަދެގެން ދާއިރު ވާ ކަމެއް ހަރަން އިނގެނީކީއެއް ނޫން އެއްވެސް ކަމެއް. ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުގެއެއްގަ ތިބި ހަތް ފަނޑިޔާރުން ތެރެއިން ފަސް ފަނޑިޔާރުން ކޮރަޕްޓުވެގެން ގޮއްސަ ހަލާކުވެގެން ދިޔައިރު ކުރެވޭ ކަމެއް ނެތް. ދެން މި ގައުމުގެ އަދުލު އިންސާފު ނެތް ތަނެއްގަ ކަމެއް ކުރެވޭނެ ގޮތެއް، ކަމެއް ކުރެވޭނެ ހަމައެއް ނޯންނާނެ ދޯ؟ ފަނޑިޔާރުގެޔާ ދޭތެރޭގަ ހުށަހެޅިފައިވާ މައްސަލައާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާ. ފަނޑިޔާރުގެޔާ ދޭތެރޭ ރައްޔިތުން ޝައްކުވެންއިރު މިކަހަލަ މައްސަލައެއް ބަލާނީ ކިހިނެއްތޯ؟ ބޯޓެއް ފަރަށް އެރި މައްސަލައެއް ބަލާނީ ކިހިނެއްތޯ؟ އެ ފަނޑިޔާރުގެޔާ ދޭތެރޭ މިއުޅެނީ ފުރަތަމަ ޝައްކު އުފެދިގެން. ދިވެހިރާއްޖެ 5 އަހަރު ވަންދެން ހިދުމަތްކުރި ރައީސުލްޖުމްހޫރިއްޔާ ނުހައްގުން ޖަލަށްލާފަ. އެކަމާ ބެހޭ ގޮތުން. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝާމިލް. އިއްޒަތްތެރި ރައީސް، މަޖިލީސްގެ ގަވާއިދަށް އިއްޒަތްތެރި ރައީސް ހުރުމަތްތެރިކޮށް ހިއްތަވަންވީ. މި ބޭފުޅުން ނެރެންވީ، ނަން އިއްވަންވީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، މި ބޭފުޅުންނާ ގުޅިގެން މިއަދު ތި މަޖިލީސް ހަރާބު ކުރަނީ. މި ބޭފުޅުންގެ ނަން އިއްވަންވީ. ކުރިއަށް. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ކުރިން ވެސް އިއްޒަތްތެރި މެމްބަރަށް ނަސޭހަތްތެރި ވެއްޖެ. ދެން އަޅުގަނޑަށް ޖެހޭނެ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. އެހެންވީމާ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު އަނެއްކާވެސް ނަސޭހަތްތެރިވަން މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވަން. ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ވަކި ބަޔަކަށް ކަމެއް ވީމަކާ ނޫންކަންނޭނގެ މަޖިލިސް އެލާޓަށް އައިސްގެން ރޭގަނޑު ހުޅުވަން ޖެހޭނީކީ. ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފުގެ ނިޒާމާ މެދު ރައްޔިތުން މިހާ ބޮޑަށް ކަންތައް ބޮޑުވެފަ ތިބޭ ވަގުތެއްގަ ރައްޔިތުން މަޖިލިސުން އެބަ ޖެހޭ ކަންނޭނގެ މިކަންތައްތައް ބެލޭނެ ގޮތެއް ހަމަޖައްސަން. މުޅި ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފު ނިޒާމު ރައްޔިތުން ބަލައިނުގަންނަ ހިސާބަށް މިއަދު މިއޮތީ ކަންތައް ގޮއްސަ. މިކަން މަޖިލީހުގެ ކުއްލި މައްސަލައެއް ގޮތުގަ މަޖިލިސް އިދާރާއިން އިސްނަގާން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ ބަލަން. ތިން ފަނޑިޔާރަކު މިހާރު އޮތީ އަމިއްލައަށް އިއުތިރާފް ވެފަ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ އެ މައްސަލަ ބެލޭނެ ގޮތެއް މިތާތެރެއިން އެބަ ޖެހޭ ހަމަޖައްސާދޭން. ކުއްލި މައްސަލައެއް ވިޔަސް އެހެން މައްސަލައެއް ގޮތުގަ ވިޔަސް. ވަކި މީހަކަށް ކަމެއްވީމަ މިތާ މަޖިލިސް ބޭއްވޭ ރޭގަނޑު ދަންވަރު ވިޔަސް. އެހެންވެއްޖާ މި ހާލަތުގަ ވެސް ރައްޔިތުން މަޖިލިސް ބޭއްވެން ޖެހޭނެ. މުޅި ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފުގެ ނިޒާމު މިއޮތީ ބޮއްސުންލާފަ. އެވަރު ކަމެއް އަދުލު އިންސާފަށް އެތަނެއްގަ ބަޔަކު ޝައްކު ކުރާ ހިނދެއްގަ އެ ގައުމެއްގަ ހަމަޖެހުމެއް ނޯންނާނެ. އެހެންވީމަ މިކަން މިއަދުން މިއަދަށް މިހާރުން މިހާރަށް އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާފަ މަޖިލިސުން ބެލޭނެ އިންތިޒާމެއް ހަމަޖައްސަދިނުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންނަށް މަޖިލީހުގެ ގަވާއިދު އޮންނަ ގޮތުން މަތިން 30 މިނެޓުގެ ހުސްވަގުތުކޮޅެއް މިހާރު ވަނީ. ދެން މަޖިލީހުގެ ޖަލްސާ ފެށޭނީ 11 ޖަހާއިރު. މަޖިލީހު ހުސްވަގުތުކޮޅެއް، 30 މިނެޓުގެ ހުސްވަގުތުކޮޅެއް އިއްޒަތްތެރި މެމްބަރުންނަށް އަރުވަން. ދެން މަޖިލީހުގެ ޖަލްސާ ކުރިއަށް ގެންދާނެ 11 ޖަހާއިރު. ހުސް ވަގުތުކޮޅަށްފަހު މަޖިލީހުގެ ޖަލްސާ އަޅުގަނޑު ކުރިއަށް ގެންދަން މި ފަށަނީ. މިހާރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރާހީ ހުށަހަޅުއްވާފަ ކުއްލި މައްސަލަ. މިވަގުތު ވާހަކަފުޅުތަކަށް އެދިވަޑައިގެންފައިވަނީ ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަނީ ޢަބްދުލް ޙަކީމަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފަ ކުއްލި މައްސަލަ ބަލާލާ ރަސްފަރީ ފަރަށް ބޯޓެއް އަރައިގެން މި މައްސަލަ ހުށަހަޅާފަ މި ވަނީ ތިމާވައްޓަށް ވަރަށް ގިނަ ގެއްލުންތަކެއް ވެފަ ވާނެ ކަމަށް ގަބޫލުކުރެވޭ މިހެން ބޮޑު ބޯޓެއް އަރައިގެން ގޮއްސަ ވާއިރުގަ. ދެން މިކަންކަން ކަމާބެހޭ އިދާރާތަކުން ބަލާ ތަހުގީގު ކުރަން ޖެހޭ ކަމުގަވެސް ދެކެން. އެހެން ނަމަވެސް، ރަނގަޅު ހަބަރަކީ މި ބޯޓުން ތެޔޮ ލީކު ނުވަނީސް، އެބޭފުޅުންނަށް މަތީ ޓޭންކްތަކަށް ބޯޓުގެ ތިރީގަ ހުރި ތަކެތި ބަދަލުކޮށްފަ ވާކަން. އެހެންވީމާ، މި ބޯޓު ފަރަށް އަރައިގެން ތިމާވައްޓަށް ފަރަށް ލިބުނު ގެއްލުމުގެ ބަދަލުގަ އިތުރު ގެއްލުންތަކެއް ވެގެން ނުދާކަން ފާހަގަކޮށްލަންވޭ. އެހެންވެ، މިކަމާ ގުޅިގެން ކަމާބެހޭ އިދާރާތަކުން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ހަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިފަ މިއޮތް ކުއްލި މައްސަލައަށް އަޅުގަނޑުވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ތިމާވައްޓަކީ ވަރަށް ނާޒުކު ތިމާވައްޓެއް. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މުޅި އިޤްތިޞާދު ބަރޯސާވެފަ މި އޮންނަނީ ޓޫރިޒަމަށް. މިކަހަލަ އިޤްތިޞާދެއް އޮންނަ ނާޒުކު ތިމާވައްޓެއް އޮންނަ ގައުމެއްގަ މި ހުންނަނީ ވަރަށް ބިރުވެރި ކަންތައް. ދާދި ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މޮރިޝަސްގަ ވެސް މިކަހަލަ ހާދިސާއެއް ހިނގާގެން ދިޔަތަން. އެދުވަހު މޮރިޝަސްގެ ރައްޔިތުންނަށް އެ ދިމާވި ހާދިސާއަކީ ތެޔޮ ބޯޓެއް އަރާ، ފަރަށް އަރާ، އެންމެ ފަހުން އެ ތެޔޮ މުޅި ކަނޑަށް ލީކުވެ ގޮސް، މުޅި އެ ހިސާބުގަނޑުގެ ފަރުތައް ހަލާކުވެދިޔައީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަމެއް ދިމާވެއްޖިއްޔާ، އެއީ އަޅުގަނޑުމެންގެ މުޅި އިޤްތިޞާދަށް ވަރަށް ބޮޑު ލޮޅުމެއް އަންނާނެ ކަމެއް. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުން އަޅުގަނޑުމެން އިބްރަތް ހާސިލް ކުރަން އެބަ ޖެހޭ. މިފަހަރު އަޅުގަނޑުމެންނަށް މި ފަރަށް އެރި، ރަސްފަރީ ފަރަށް އެރި ބޯޓަކީ އިންޑިއާއިން ސައުތު އެފްރިކާއަށް ދަތުރުކުރި ބޯޓެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ނަސީބު ރަނގަޅުކަމުން މިފަހަރު އެކަހަލަ ގެއްލުމެއް ނުވޭ. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތަށް ފަރަށް ފުދޭވަރެއްގެ ބޮޑު ގެއްލުމެއް ވެފަ އޮންނާނެ. އެހެންނަމަވެސް، މި ޒާތުގެ މި ތެޔޮ ލީކުވުން ކަހަލަ ކަމެއް ދިމާ ނުވެ އަޅުގަނޑުމެން ސަލާމަތްވި ކަމީ އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ދުރާލާ ވިސްނަން އެބަ ޖެހޭ، މީ އަޅުގަނޑުމެން އިބްރަތެއް މިކަމުން ހާސިލް ކުރަން އެބަ ޖެހޭ. މިކަހަލަ ކަންކަން ދިމާވީމާ، އަޅުގަނޑުމެން ކުއްލި ހާލަތުގަ މިކަންކަމަށް އަޅުގަނޑުމެން އެޓެންޑް ކުރެވޭނެ ގޮތްތަކާ ވަސީލަތްތައް އަޅުގަނޑުމެން ގާއިމް ކުރަން އެބަ ޖެހޭ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތާމަޔަކާ ކުރިމަތިލާން ޖެހިދާނެ. މިފަހަރު މި ދިމާވި ހާދިސާގަ އަޅުގަނޑުމެން އިބްރަތް ހާސިލް ކުރަން ޖެހޭނެ. މިފަހަރު އަޅުގަނޑުމެންނަށް ދިމާވި މި ކަމުގަ ވެސް ވަގުތުތަކެއް ނަގައިގެން ހިނގައްޖެ ފަރުން އޭތި ބޭރުކުރަން. އެއީ އަޅުގަނޑުމެންގެ މި ރާއްޖެއަކު އެވަރުގެ ކަންކަން ކުރެވޭ ވަރުގެ އުޅަނދު ފަހަރެއް ނެތް. ސްރީލަންކާއިން ޓަގެއް އައިސްގެން އެކަން ކުރަން ޖެހުނީ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ ވެސް އަމިއްލަ ވަސީލަތްތައް ގާއިމް ކުރަން އެބަ ޖެހޭ. މިކަހަލަ ކަންކަމުން އަޅުގަނޑުމެން ރައްކާތެރިކަމާއެކީގަ ސަލާމަތް ކުރެވޭވަރުގެ އިކުއިޕްމަންޓާ އުޅަނދު ފަހަރު އަޅުގަނޑުމެން އަތުގައިވެސް ހުންނަން އެބަ ޖެހޭ. ދާދި ފަހުން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ، އަޅުގަނޑުގެ މައުލޫމާތަކުން ނޫނީ މި މަޖިލީހަށް ހުށަހެޅިގެން ދިޔަ އުރޭ ބޯޓު ފަހަރާ ކަންކަމުގަ އަޅުގަނޑުމެން އަމަލު ކުރާނެ ގޮތެއް ކަނޑައަޅާ ނިންމަން ސަރުކާރަށް ދަންނަވަން. އެހެން ނަމަވެސް، އެވެސް އަޅުގަނޑުމެން ވާނެ މިކޮޅު ނިންމާ ފާސްކޮށްފަ. އެހެން ނަމަވެސް، އެއަށް އެކަށީގެންވާ ގޮތަކަށް މަސައްކަތް ކުރެވިފަ އޮތްކަމަކަށް އަޅުގަނޑު ނުދެކެން. އަޅުގަނޑު މިވަގުތު ސަރުކާރަށް ގޮވާލަން ބޭނުން، މިކަހަލަ ކަންކަމާ ދުރާލާ ވިސްނާ ތައްޔާރުވެ ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. ދެންވެސް އަޅުގަނޑުމެންގެ ހަމަ މި ސަރަހައްދަށް މިކަހަލަ ކަންކަން ދިމާވެދާނެ. ހަމަ ބޯޓު ފަހަރަކީ މި ދޭތެރެއިން ވަރަށް ދަތުރުކުރާ ބޯޓު ފަހަރު އެބަހުރި. އަޅުގަނޑުމެންގެ ރާއްޖެ ތެރެއިން ލާފަ ދަތުރުކުރާ ވަރަށް ގިނަ ކާގޯ ބޮޑެތި ބޯޓު ފަހަރު ހުރޭ. ހުވަދޫ ކަނޑުން ވެސް އަދި ކާރިދޫ ކަނޑުން ދަތުރުކުރާ އެއްޗިހި ވެސް ވަރަށް ގިނަ އަދަދަކަށް އޮވޭ. އެހެންވީމަ މީގެން އެއްޗަކުން އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަމެއް ދިމާވާ ހާލަތެއްގަ އަޅުގަނޑުމެން ތައްޔާރުވެ ތިބެންޖެހޭ. މިހެން ތެޔޮ ލީކުވެ ކަންކަން ދިމާވީމަ އަޅުގަނޑުމެންނަށް އެއީ ބޮޑު ސިންގާ ނުރައްކަލަކާ ހަމަޔަށް ނުދަނީސް އަޅުގަނޑުމެން ސަލާމަތްވެވޭވަރަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ތައްޔާރުވާންޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ވެސް ސަރުކާރަށް ގޮވާލަން ބޭނުން، މިފަހަރު މި ދިމާވި ހާދިސާއިން އިބްރަތް ހާސިލްކޮށް، އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ މިކަހަލަ ކަންކަމުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނެ ވަރަށް އަޅުގަނޑުމެން ތައްޔާރުވެ ތިބުމަކީ މުހިއްމު ކަމެއް ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މި މައްސަލާގަ ވާހަކަފުޅު ދައްކަން އިތުރު އިއްޒަތްތެރި މެމްބަރު އެދިވަޑައިގެންފަ ނެތީމަ މި ހިސާބުން މި މައްސަލާގެ ބަހުސް އަޅުގަނޑު ނިންމާލާނަން. ދެން އަޅުގަނޑު މި ދަނީ އެޖެންޑާ ނަމްބަރު 6، އިފްތިތާހީ ބަހުސް. 5.1 ސަރުކާރު ފަރާތުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ވަޙީދު ހުށަހަޅުއްވާފައިވާ އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ބެހޭ ބިލް. މި ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވާފައިވަނީ 18 އޮގަސްޓް 2021ގަ ބޭއްވުނު 2021 ވަނަ އަހަރުގެ ތިންވަނަ ދައުރުގެ ތިންވަނަ ޖަލްސާގަ. މި ބިލް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ވަޙީދު. ބިލް ހުށަހެޅުއްވުމަށާ، ޖަވާބުދާރީވެވަޑައިގަތުމަށާ، ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުން ދާއިރު، އެ 15 މިނެޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބަހާލައިގެން ބޭނުންކުރެވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ވަޙީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުން މި ބިލު ހުށަހެޅުމުގެ ބޭނުމަކީ، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކަންކަން ފަސޭހަކޮށް، ތަރައްޤީ ކުރުމަށްޓަކައި ވިޔަފާރީގެ މުޢާމަލާތްތައް ކުރުމަށާ އެނޫން ބޭނުންތަކުގައި އިލެކްޓްރޯނިކް ޒަރީޢާއިން މުޢާމަލާތް ކުރުމާ، އެފަދަ މުޢާމަލާތްތަކުގެ ޞައްޙަކަން ކަށަވަރު ކުރަން ކުރެވޭނެ ނިޒާމެއް ގާއިމްކޮށް، އިލެކްޓްރޯނިކް ޒަރީޢާއިން މުޢާމަލާތް ކުރުމާ ޢަމަލު ކުރުމުގެ އުސޫލުތައް ކަނޑައެޅުން. މި ބިލުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ އިލެކްޓްރޯނިކް ސޮއި އަދި ޓްރަސްޓް ޚިދުމަތްތައް ހިމެނޭ ގޮތަށް، ދިވެހިރާއްޖޭގައި އަދި ދިވެހިރާއްޖެއިން ބޭރުގައި ކުރެވޭ އިލެކްޓްރޯނިކް މުޢާމަލާތްތައް ގާނޫނީ ހައިސިއްޔަތު ދިނުން، އިލެކްޓްރޯނިކް ސޮއި އަދި ޓްރަސްޓް ޚިދުމަތްތައް ހިމެނޭ ގޮތަށް، ދިވެހިރާއްޖެއާއި ދިވެހިރާއްޖެއިން ބޭރުގައި ކުރެވޭ އިލެކްޓްރޯނިކް މުޢާމަލާތްތަކުގެ ޞައްޙަކަން ގާނޫނީ ގޮތުން ކަށަވަރުކޮށްދިނުން. ދިވެހިރާއްޖެއާ ދިވެހިރާއްޖެއިން ބޭރުގައި ކުރެވޭ އިލެކްޓްރޯނިކް މުޢާމަލާތްތައް ހިންގުމަށް މަގުފަހިކޮށްދީ، އެކަންކަމަށް ގާނޫނީ ގޮތުން ހުރި ހުރަސްތައް ނައްތާލުން. އިތުބާރު ހިފޭ ޓްރަސްޓް ޚިދުމަތްތައް މެދުވެރިކޮށް، އިލެކްޓްރޯނިކް ޒަރީޢާއިން މުޢާމަލާތް ކުރުން، އެފަދަ މުޢާމަލާތްތަކުގެ އާންމުންގެ އިތުބާރު ގާއިމް ކުރުން. މި ބިލްގަ ޑޭޓާ މެސެޖްގެ ގޮތުގައި ހިމެނޭ ކޮންމެ މުޢާމަލާތެއްގެ މައްޗަށް މި ގާނޫނު ހިނގާނެކަން ބަޔާންކުރޭ. ދައުލަތުގެ މުއައްސަސާތަކުގެ މައްޗަށް މި ގާނޫނުގެ އުސޫލުތައް ހިނގާނީ، މިނިސްޓްރީގެ ލަފާގެ މަތިން މި ގާނޫނުގެ ދަށުން އެ މުއައްސަސާއަކުން ހަދާ ގަވާއިދުގަ ކަނޑައަޅާ ގޮތުގެ މަތިންކަން ބަޔާންކުރޭ. މި ބިލްގަ އިލެކްޓްރޯނިކް މުޢާމަލާތްތަކުގެ ޑޭޓާ މެސެޖްތަކުގެ ގާނޫނީ ހައިސިއްޔަތު މި ގާނޫނުގައި ކަނޑައެޅިފައިވާ ވޭ. މިގޮތުން ޑޭޓާ މެސެޖެއްގެ ސިފައިގަ މައުލޫމާތެއް އޮންނަ ގޮތުމާ ހަމައެކަނި އެކަމުގެ މައްޗަށް ބިނާކޮށް، އެ މެސެޖަކީ ގާނޫނީ ހައިސިއްޔަތެއް ނެތް ނުވަތަ ގާނޫނީ ގޮތުން ޞައްޙަ ނުވާނެ ނުވަތަ ގާނޫނީ ގޮތުން އެ މައްޗަށް ޢަމަލު ނުކުރެވޭނެ އެއްޗެއްކަން ބަލައިގެން ވާނެ ސަބަބެއް ނޫންކަން ބަޔާންކުރޭ. މި ބިލް ގާނޫނަކަށް ވުމުން، ޑޭޓާ މެސެޖް ހެކީގެ ގޮތުގައި ބަލައިގަތުމާ ހެކީގެ ގޮތުގައި ދެވޭ ބުރަދަން ބަޔާންކޮށްފައެވެ. މި ބިލް ގާނޫނަކަށް ވުމުން، އިލެކްޓްރޯނިކް އެއްބަސްވުންތައް ގާނޫނީ ހައިސިއްޔަތު ދިނުމުގެ އުސޫލުތައް މި ބިލްގައި ބަޔާންކުރޭ. މިގޮތުން އެއްބަސްވުމުގެ ބައިވެރިން އެހެން ގޮތަކަށް ކަނޑަނާޅާ ހިނދު، އެއްބަސްވުން އެކުލަވާލުމާ އެއްބަސްވުމުގެ ހުށަހެޅުމާ ގަބޫލުކުރުން އިލެކްޓްރޯނިކް މުވާސަލާތުގެ ޒަރީޢާއިން ހިންގިދާނެކަން ބަޔާންކުރޭ. މި ބިލް ގާނޫނަކަށް ވުމުން، އެއްބަސްވުން އެކުލަވާލުމާ އެއްބަސްވުން އެއްކޮށް ނުވަތަ އެއްބަސްވުން ވަކި ބައެއް އިލެކްޓްރޯނިކް މުވާސަލާތު ބޭނުންކުރާ ހާލަތުގައި ހަމައެކަނި އެކަމުގެ މައްޗަށް ބިނާކޮށް، އެ އެއްބަސްވުމަކީ ގާނޫނީ ގޮތުން ޞައްޙަ ނުވަތަ ތަންފީޒު ނުކުރެވޭނެ އެއްބަސްވުމެއްކަމަށް ބަލައިގެން ނުވާނެކަން ބަޔާންކުރޭ. މި ބިލްގަ އިލެކްޓްރޯނިކް އެއްބަސްވުންތަކާ ގުޅޭ ގޮތުން ބަޔާންކޮށްފައިވާ ކަންކަމަކީ، ގާނޫނު ނަންބަރު 4/91 ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގައި އެއްބަސްވުމެއް އެކުލަވާލުމުގައި ފުރިހަމަވާންޖެހޭ ކަމަށް ބަޔާންކުރާ އެއްވެސް ޝަރުތެއް ނަފީކުރާނެ ކަމެއް ނޫންކަން ކަނޑައެޅިފައެވެ. މި ބިލްގަ އިލެކްޓްރޯނިކް ސޮއި ބަލައިގަތުމާ ޞައްޙަވުމުގެ އުސޫލުތަކާ މި ބިލްގަ ޞައްޙަވުމުގެ އުސޫލުތައް ކަނޑައެޅިފައެވެ. މިގޮތުން ގާނޫނީ ގޮތުން މީހަކު ސޮއިކުރުން ލާޒިމްކޮށްފައިވާ ހާލަތެއްގައި ޑޭޓާ މެސެޖުގައި ބޭނުންކޮށްފައިވާ އިލެކްޓްރޯނިކް ސޮޔާ އެ ޑޭޓާ މެސެޖާ ގުޅޭ ހުރިހާ ހާލަތަކަށް ކަމާ ގުޅޭ އެއްބަސްވުން ވެފައިވާނަމަ، އެ އެއްބަސްވުމަކަށް ރިއާޔަތްކުރުން، އެ ޑޭޓާ މެސެޖް އުފެދި ނުވަތަ މުއާމަލާތް ކުރި މަޤްޞަދު ހާސިލް ކުރުމަށް ބަރޯސާ ވެވިދާނެ އިލެކްޓްރޯނިކް ސޮއެއް ކަމަށްވާނަމަ، ގާނޫނީ ގޮތުން ސޮއިކޮށްފައި އޮތުމަށް ލާޒިމްކޮށްފައިވާ ޒިންމާ ފުރިހަމަވީކަމުގައި ބަލަންވާނެކަން ބަޔާންކުރޭ. މި ގާނޫނުގައި ވަކި ގޮތަކަށް ބަޔާންކޮށްފައި ވީ ނަމަވެސް، މުދާ ގަންނަ ފަރާތަކާއި ޚިދުމަތް ލިބިގަންނަ ފަރާތްތަކަށް ގާނޫނީ ގޮތުން ލިބިދީފައިވާ އެއްވެސް ހައްގެއް ނުވަތަ ހިމާޔަތެއް ހަނިކުރެވޭ ފަދަ ގޮތަކަށް މި ގާނޫނުގެ އެއްވެސް މާއްދާއަކަށް އަމަލުކޮށް ނުވަތަ އެފަދަ ގޮތަކަށް އެއްވެސް މާއްދާއެއް މާނަކޮށްގެން ނުވާނެކަން ބަޔާންކުރޭ. މި ގާނޫނުގައި އެހެން ގޮތަކަށް ބަޔާންކޮށްފައި ނުވާނަމަ، މި ގާނޫނުގެ މަޤްޞަދުތައް ހާސިލް ކުރުމަށްޓަކައި ނުވަތަ މި ގާނޫނުގައިވާ ކަންކަން ތަންފީޒު ކުރުމަށްޓަކައި އެކުލަވާލަން ޖެހޭ ގަވާއިދުތައް އެކުލަވާނީ މިނިސްޓްރީން ކަމަށް ކަނޑައެޅިފައިވޭ. އިއްޒަތްތެރި ރައީސް، މި ބިލް ގާނޫނަކަށް ވުމުން، މި ގާނޫނު ތަންފީޒުކުރާ ދައުލަތުގެ މުއައްސަސާތަކުން މި ގާނޫނުގައި ބަޔާންކުރާ ކަންކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގައި ހިންގުމަށްޓަކައި ގަވާއިދު ހެދުމަށް މި ގާނޫނު ހުރަސް ނާޅާ ކަމުގައި ބަޔާން ކުރޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވާ ވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ އެމްޑީޕީއަށް 2 ގަޑިއިރާ 24 މިނެޓާ 29 ސިކުންތު، ޕީޕީއެމަށް 22 މިނެޓާ 25 ސިކުންތު، ޖުމްހޫރީ ޕާޓީއަށް 16 މިނެޓާ 12 ސިކުންތު، ޕީއެންސީއަށް 16 މިނެޓާ 12 ސިކުންތު، އެމްޑީއޭއަށް 14 މިނެޓާ 8 ސިކުންތު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ މެމްބަރަކަށް 3 މިނެޓާ 19 ސިކުންތު. މިހާރު މި ބިލުގެ ބަހުސް ހުޅުވާ މި ދެވުނީ. ވާހަކަފުޅު ދައްކަވަން އިއްޒަތްތެރި މެމްބަރުން އެދިވަޑައިގަތުން އެދެން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މި އިލެކްޓްރޯނިކްސް މުއާމަލާތާ ބެހޭ ބިލަކީ މިއަދު ދުނިޔޭގެ ކަންކަން ގޮސްފަ ހިސާބަށް ބަލާއިރު މުހިއްމު ބިލެއްކަމުގަ އަޅުގަނޑު ދެކެނީ. އިއްޒަތްތެރި ރައީސް، މިއަދު މީ އިލެކްޓްރޯނިކް ޒަމާން. ގިނަ މުއާމަލާތްތައް ދުނިޔޭގެ ހިނގަނީ އިލެކްޓްރޯނިކް ވަސީލަތްތަކުގެ ޒަރީޢާއިން. ވިޔަފާރި ފުޅާކުރުމަށާ، ޚަރަދު ކުޑަކުރުމަށާ، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް މަޢުލޫމާތު ހިއްސާކުރުމަށާ، ވިޔަފާރީގެ ދާއިރާގެ އެކި އެކި މުއާމަލާތްތައް ހިންގުމަށް އެންމެ ބޮޑަށް، އެންމެ ފުޅާ ދާއިރާއެއްގަ ބޭނުންކުރާ ވަސީލަތަކީ މިއަދު އިލެކްޓްރޯނިކް ވަސީލަތަކަށް ވެފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މިފަދަ ގާނޫނެއް ތައާރަފް ކުރާއިރު ވިސްނާންޖެހޭ ކަންތައްތަކެއް. އެއްކަމަކީ، އިލެކްޓްރޯނިކް ވަސީލަތްތައް ގާއިމްކުރެގެން ހިންގޭ މުއާމަލާތްތަކުގެ ޞައްޙަކަން ކަށަވަރު ކުރުމަށްޓަކާ ގާއިމްކުރަންޖެހޭ އުސޫލުތަކާ، ހަމަތަކާ، މެކެނިޒަމްތައް ހަރުދަނާ ގޮތެއްގަ ހިންގޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން ބައްޓަން ކުރުން. ޚާއްޞަކޮށް ސަރުކާރުގެ އިދާރާތަކާ، ވިޔަފާރިތަކާ، ބެންކުތަކާ، މިހުރިހާ ކަންކަމުގަ މުއާމަލާތް ބޭނުންކުރެވެން މުސްތަޤްބަލުގެ މި ގާނޫނަކަށް ވެގެން ދާއިރުގަ، މަކަރު ނެހެދޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ކަންކަން މި ގާނޫނުގެ ދަށުން އިންތިޒާމް ކުރެވެން ވާނެ. ޚާއްޞަކޮށް އިލެކްޓްރޯނިކް ސިގްނޭޗަރަކީ ވެސް ފޯޖު ނުކުރެވޭ ގޮތަކަށް، އޭގެ ޞައްޙަކަން ކަށަވަރު ވާނެ ގޮތަކަށް އަޅުގަނޑުމެން ކަންކަން އިންތިޒާމްކޮށް ބައްޓަން ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު. އިއްޒަތްތެރި ރައީސް، އިލެކްޓްރޯނިކް ވަސީލަތްތައް ބޭނުންކޮށްގެން ވިޔަފާރިއާ ކޮންޓްރެކްޓްތަކާ އަދި އެހެނިވެސް އެކި އެކި މުއާމަލާތްތައް ހިންގުމުގެ ފުރުސަތު ފަހިވެގެން ދާއިރު، މިދެންނެވި ނުކްތާތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ވިސްނަން. އަދި އިލެކްޓްރޯނިކް ވަސީލަތްތައް ބޭނުންކޮށްގެން ޒަރީޢާއިން ކުރެވޭ މުއާމަލާތްތަކަކީ ކުރިން އެއްބަސްވެގެން އެކަން ކުރެވޭ ކަމެއްގެ ގޮތުގަ ވެސް މި ގާނޫނުގަ ބަޔާންކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު. އަދި މިފަދަ މުއާމަލާތްތައް ރެކޯޑު ބެލެހެއްޓޭނެ އިންތިޒާމްތަކާ މިހުރިހާ ކަމެއްވެސް ކަމާބެހޭ އިދާރާތަކުން ކުރެވޭނެ އުސޫލުތައް ހަމަޖެހިފަ އޮންނަންވާނެ. އެ ވަސީލަތްތައް ހުންނަންވާނެ. އެ ވަސީލަތްތައް ނެތި އަޅުގަނޑުމެން މިފަދަ ގާނޫނަކުން ހާސިލުކުރަން ބޭނުންވާ މަޤްޞަދެއް އަދި އެއިން ލިބެންޖެހޭ މަންފާޔާ، ހަލުވިކަމާ، ކުރިއެރުމާ، މިކަންކަމެއް އަޅުގަނޑުމެންނަކަށް ހާސިލެއް ނުކުރެވޭނެ. ވަކީން ޚާއްޞަކޮށް އިލެކްޓްރޯނިކް ސިގްނޭޗާ އެ ގަބޫލުކުރެވޭ އެއްޗަކަށް ވާއިރު، ވިޔަފާރީގެ މުއާމަލާތްތަކުގަ އަދި އެނޫންވެސް ވިޔަފާރީގެ ކަންކަމުގަ ބޭންކިން ނިޒާމް ތެރޭގަ އެ ސިގްނޭޗާގެ ޞައްޙަކަން ކަށަވަރު ކުރެވޭނެ، ކުރާނެ، މި ގާނޫނު ތަންފީޒު ކުރާނެ ފަރާތެއްވެސް ގާނޫނުގަ ބަޔާންކޮށް، އެކަންކަން ކަށަވަރު ކުރެވޭނެ އިންތިޒާމްތަކެއްވެސް ހަމަޖެހިފަ ވާނެ. އަޅުގަނޑުމެން ގާނޫނެއް ފާސްކުރެވޭ އިރުގައި ގާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ވަސީލަތްތައް ގާއިމް ކޮށްގެން ނޫނީ، އެ ގާނޫނެއްގެ އަޅުގަނޑުމެން އަޑަށް ބާރުލާ ކިޔާ ފޮނި މީރުކަމެއް ރައްޔިތުންނަކަށްވެސް، ވިޔަފާރިތަކަށްވެސް، އަދި ސަރުކާރުގެ އިދާރާތަކަށްވެސް ނުއެއް ހޯދޭ. އެހެންވެ، މިކަންކަމުގެ މައްޗަށް ރިޢާޔަތް ކޮށްގެން އަޅުގަނޑުމެން ކުރަންވާނެ. ހަމަ އެހެންމެ ވިޔަފާރީގެ ޓްރާންސެކްޝަންތަކާ މުއާމަލާތް ރެކޯޑް ކުރެވޭނެ ގޮތާ، އޮޑިޓް ކުރެވޭނެ އިންތިޒާމްތަކާ، އޮޑިޓް ކުރުމަށް ބޭނުންވާ ވަސީލަތްތަކާ، މި ހުރިހާ ކަމެއް ކުރާނެ ގޮތްތައްވެސް މި ގާނޫނުގަ ކަނޑައެޅި ބަޔާންކޮށް ލިޔަންވާނެ. ވަކި ތަރުތީބެއްގެ ތެރެއިން ނޫނީ ކަންކަން ކޮށްގެން އަޅުގަނޑުމެން މިފަދަ މުހިއްމު ގާނޫނަކުން ހާސިލު ކުރަން ބޭނުންވާ މަގްސަދުތައް ހާސިލު ނުކުރެވޭނެ ކަމާ މެދު ޝައްކެއް ނެތް. އެހެންކަމުން މި ގާނޫނަކީ މުހިއްމު ގާނޫނަކަށް ވާއިރު، މި ގާނޫނު ތަންފީޒު ކުރެވޭނެ ހުރިހާ ކަންތައްތަކެއް ގާނޫނު ތެރެއިން ހާސިލުކޮށް، މި ގާނޫނު ތަންފީޒު ކުރުމަށް ހަވާލުކުރެވޭ އިދާރާތައް ވެސް ކަނޑައެޅި ބަޔާންކޮށް، މި ހުރިހާ ކަމެއްގެ މައްޗަށް ބުރަވެގެން މި ގާނޫނު ގާނޫނަކަށް ވެގެން އަމަލު ކުރަން ފަށާނީ. އަދި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުތަކަކީ ހަރުދަނާ އުސޫލެއްގެ ތެރެއިން މި ދެންނެވި ގޮތަށް އިލެކްޓްރޯނިކް ވަސީލަތްތައް މެދުވެރިކޮށްގެން އެކި އެކި ވިޔަފާރީގެ މުއާމަލާތްތަކާ އެއްބަސްވުންތަކާ އެއްޗެހި ހެދޭއިރުގަ މި އޮޑިޓް ކުރެވޭނެ ނިޒާމް އިންތިޒާމްތަކާ އަދި މީގެ ސައްހަކަން ކަށަވަރުކުރެވޭނެ މެކެނިޒަމްތަކާ އުސޫލުތައް ކަނޑައެޅި ބަޔާންކުރެވެން ވާނެ ކަމަށް އަޅުގަނޑު ދެކޭތީ ވާހަކަ ދަންނަވާލީ. ދެއްވި ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ހަސަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ވަހީދު ހުށަހަޅާދެއްވާފައިވާ ސަރުކާރުގެ މި ބިލް ހުށަހަޅާދެއްވީތީ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް ޝުކުރު ދަންނަވަން. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތާރީހުގެ ތެރެއަށް ދާނެ ވަރަށް މުހިއްމު ބިލެއް. މީ އަޅުގަނޑުމެންގެ ގައުމު ހިންގުމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނާނެ ބިލެއް. މިހާ ހިސާބަށް ދުނިޔެ އާއިރުގަ، އަދި ހާއްސަކޮށް ރާއްޖެ އާއިރުގަ، މުއާމަލާތް އެކި ގޮތްގޮތަށް ކުރެވެމުން އެބަ އާދޭ. ދެ މީހުންގެ ދޭތެރޭގަ ކުރެވޭ މުއާމަލާތް، ވިޔަފާރިތަކުގެ މެދުގަ ކުރެވޭ މުއާމަލާތް، ސަރުކާރާ ރައްޔިތުންނާ ކުރެވޭ މުއާމަލާތް، ސަރުކާރާ ސަރުކާރާ ކުރެވޭ މުއާމަލާތް، މިހެން ގޮސް އެކި ގޮތްގޮތަށް މުއާމަލާތް ކުރެވެމުން އެބަ އާދޭ. އެހެން ނަމަވެސް، މިހާ ހިސާބަށް ގާނޫނީ ގޮތުން މުއާމަލާތެއް ކުރާ ކަމަށް ވާނަމަ، ގަނޑެއް ނަގާ އެ ގަނޑެއްގަ ކޮންމެސް އެއްޗެއް އެބަޖެހޭ ލިޔަން. ލިޔެ އެއީ އެ މީހަކު ލިޔުނު އެއްޗެއްކަން ސާބިތުވާނެ ގޮތަށް އަނެކާޔަށް ނުވަތަ ނިޒާމަށް ފެންނާނެ ގޮތަށް ބާއްވަން އެބަޖެހޭ. މިހާ ހިސާބަށް އާއިރު މުއާމަލާތް ކުރެވެމުން އައިސްފަ މިވަނީ މިގޮތަށް. އެހެން ނަމަވެސް، މިއަދު މި ހުށައެޅޭ ބިލު، މި ބިލަކީ އިލެކްޓްރޯނިކް ޓްރާންސެކްޝަން ނުވަތަ އިލެކްޓްރޯނިކް ނިޒާމުގެ ތެރެއަށް މިއަދު ގުޅުވާލެވިފައިވާ މުޖްތަމައެއްގަ ފޯނުތައް މިވަނީ ގުޅިފަ، ކޮމްޕިއުޓަރ ނިޒާމް މިވަނީ ގުޅިފަ. މިހެން ގުޅުވާލެވިފައިވާ ނިޒާމެއްގެ ތެރެއަށް މިދެންނެވި ލިޔެކިޔުންތައް، މިދެންނެވި މުއާމަލާތްތައް އަޅުގަނޑުމެންނަށް ގެންދިޔުމަށް ފުރަތަމަ މި ގައުމުގަ ބިލެއް ހުށައެޅޭ ދުވަސް މިއަދު. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިއަދަކީ ތާރީހީ ދުވަހެއް. މިގޮތަށް ކަންތައްތައް ކުރަން ފެށުމުން މި ވާގޮތަކީ ޖުމްލަކޮށް ވަރަށް ބޮޑުތަނުން ކަންކަން އަވަސްވެގެން އަންނަ. މިސާލަކަށް އަޅުގަނޑުމެން އަހަރެއްގެ ތެރޭގަ ކުރަން ވިސްނާފަ ހުންނަ ކަންކަން މަހަކަށް ބަދަލުވެގެން އައިސްދާނެ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންގެ ތަރައްގީގެ ދުވެލި ބާރުވި، ކުރެވޭ ކަންކަން އިތުރުވި ކޮންމެ މަހެއްގެ ތެރޭގަ. އަޅުގަނޑުމެންގެ ހަރަދުތައް މި ހުންނަނީ މަހުން މަހަށް ކުރަން ޖެހޭ ގޮތަށް. އެގޮތުން އަޅުގަނޑުމެން ބަޖެޓު މި ކުރަނީ އަހަރަކަށް. އެހެން ކުރާއިރުގަ އަހަރެއްގެ ތެރޭގަ ކުރެވޭ ކަންކަން ގިނަވުމުން އަޅުގަނޑުމެންނަށް ނެރެވޭ ނަތީޖާ ރަނގަޅުވެ، އިޤްތިޞާދަށް ވެސް އޭގެ ހެޔޮ އަސަރު ކުރޭ. މި ބިލުގަ ދުނިޔޭގަ މިހާރުވެސް އެހެނިހެން ގައުމުތަކުގަ ވެސް މިހެން ބިލު ހުށައެޅި އެ ބިލްތައް މި ވަނީ ތަރައްގީ ކުރެވިފަ. އެގޮތަށް މި ބިލު ހުށައެޅުނުއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ގިނަ ކަންކަން ދުނިޔޭގެ އެހެން ބިލްތަކަށް ބަލާ އެ ބިލްތަކާ އެއްގޮތަށް މި ބިލު ފަރުމާ ކުރެވިފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެގޮތުން ހަމަ ވަރަށް ފުރިހަމަ ބިލެއް ގޮތުގަ އަޅުގަނޑު މި ބިލް ފާހަގަކުރަނީ. އަޅުގަނޑު ހަމަ މިއަދުގެ ސަރުކާރަށް އަދި އަޅުގަނޑުމެންގެ ޕާޓީ އެމްޑީޕީއަށް މި ކުރެވެނީ ވަރަށް ފަހުރުވެރި ކަމެއް ކަމުގައި އަޅުގަނޑު ފާހަގަކުރަން. މީ މި ގައުމަށް މި ވަގުތަށް މި ހާލަތަށް ވަރަށް މުހިއްމު ބިލެއް. އަޅުގަނޑު މީގެ ކުރިން ވެސް މަޖިލީހުގެ ވާހަކަ ދައްކާފަ ހުންނާނެ މި ބިލު ގެންނަން ޖެހޭ ކަމަށް. މި ވަރަށް ވަރަށް މުހިއްމު ބިލެއް. މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މުއާމަލާތްތައް މިހާ ހިސާބަށް ކުރެވުން މި އަންނަނީ ފިޒިކަލްކޮށް. ވާހަކައަކީ އެކަކު އަނެކަކަށް އަތުލިޔުމުން ނުވަތަ މި ކޮމްޕިއުޓަރުން އެ އެއްޗެއް ތައްޔާރު ކުރުމަށްފަހު އޭގަ މެނުއަލްކޮށް ސޮއެކޮށްގެން. އެހެން ނަމަވެސް މިއާ މި ގާނޫނު އައިސް، މި ގާނޫނާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އެ ވަރަށް ބޮޑުތަނުން ފަސޭހަވެގެން އަންނާނެ. އަދި އަޅުގަނޑުމެންގެ ފޯނުގަ ނުވަތަ ކޮމްޕިއުޓަރ ތަކުގަ ބެހެއްޓިފަ ހުންނަ ކޮންމެ ލިޔުމަކީ ވެސް ގާނޫނީ ބާރު އެއަށް ދެވޭ ލިޔުމަކަށް ވެގެން އަންނާނެ. އޭރަށް މި ވާގޮތަކީ ވަރަށް އަވަހަށް ކަންކަން ކޮށްލެވޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން މި ރަށެއްގަ ހުންނަ ބޭފުޅަކު ސަރުކާރުގެ ވުޒާރާއަކަށް އެޕްލިކޭޝަނެއް ލިޔުމަށްޓަކާ، އޭނާ އެ އެޕްލިކޭޝަނެއް ތައްޔާރުކޮށް، އޭގަ ސޮއެކޮށްގެން އެ ވުޒާރާއަކަށް ލާން އެބަ ޖެހޭ މަސައްކަތްތަކެއް ކުރަން. އެހެން ނަމަވެސް، މި ބިލު ގެނެވި، މި ބިލުގެ ގާނޫނީ ބާރު މިދެންނެވި ލިޔެކިޔުންތަކަށް ދެވުމުން، އޭނާގެ ފޯނުން އެ ތައްޔާރު ކުރުމަށް ފަހުގަ އެޕްލިކޭޝަން ހުށައެޅޭނެ ގޮތް އަޅުގަނޑުމެންނަށް އެ ފަރާތަކަށް ހަދާދެވޭ. އެގޮތުން ރަށެއްގެ، ކޮންމެ ރަށެއްގަ ހުންނަ، އަދި ގައުމުން ބޭރުގަ ހުންނަ ބޭފުޅެއް ކަމުގަ ވިޔަސް ވެސް، އެ ލިޔުން ނުވަތަ އެޕްލިކޭޝަން އޭނާއަށް ތައްޔާރު ކުރެވި، އެތަނަކަށް ސަބްމިޓް ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާދެވޭނެ. އެއަށް ގާނޫނީ ބާރު ލިބިގެން އަންނާނެ. އަދި ދެފަރާތެއްގެ ދޭތެރޭގަ މިކުރެވޭ މުއާމަލާތްތަކުގަ ސޮއެކުރުމުގެ ބާރު މީހުންނަށް ލިބިގެން މިދަނީ. އެގޮތުން ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް މި ބިލުގެ ސަބަބުން އަންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މި ބިލު ހުށަހަޅާދެއްވީތީވެ، އަނެއްކާވެސް އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރަށް ޝުކުރު ދަންނަވަން. އަދި މިއަދުގެ ސަރުކާރަށް އަޅުގަނޑުމެންގެ ޕާޓީ އެމްޑީޕީއަށް މި ބިލު މިއަދު މަޖިލީހަށް ހުށައެޅި މި ބިލު ފާސްވެގެން ދިޔުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ތާރީހުގެ ތެރޭ އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. އަދި އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ބެހޭ ބިލްގެ ބަހުސްގަ އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާ، ޚާއްޞަކޮށް މި ޕާޓީގެ މެމްބަރުންގެ މެދުގަ ވަރަށް މަގުބޫލު ވާހަކައެއް، ތަރައްގީއަކީ ހަމައެކަނި ކޮންކްރީޓުން ހާސިލް ކުރާ އެއްޗެއް ނޫން ކަމަށް. އަޅުގަނޑު ހިތަށް އަންނަނީ، އަޅުގަނޑުމެން ކުރިމަތީގަ މިއަދު މިއޮތް ބިލަކީ މިދެންނެވި ބަހުގެ ވަރަށް އަލިގަދަ ދަލީލެކޭ. މީ ތަރައްގީގެ މަގުގަ ދިވެހިރާއްޖެ އަޅާ ވަރަށް މުހިއްމު ފިޔަވަޅެއްގެ ފެށުން. އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ބެހޭ ގާނޫނެއް ވުޖޫދަށް އައުމުގެ ފެށުން އަޅުގަނޑުމެން މިއަދު މި ދެކެނީ. ހަގީގަތަކީ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ ކިތަންމެ ޒަމާނެއް ވަންދެން ވެރިކަން ހިންގަމުން ގެންދިޔަ ކަމުގަ ވީ ނަމަވެސް، އިދާރީ ގޮތުން ސަރުކާރުތައް ހިންގަމުން އައިސްފަ ވަނީ ވަރަށް އިންއެފިޝަންޓްކޮށް. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުން އަޅުގަނޑަށްވެސް ހަމަ ވަރަށް ގިނައިން ޖެހޭ މަސައްކަތެއް ޖަވާބު ނުލިބޭ ސިޓީތަކުގެ ކަންކަން ބެލުން. އަޅުގަނޑަށް ޔަގީން އެހެން އިއްޒަތްތެރި މެމްބަރުންނަށްވެސް އެކަން އެގޮތަށް ތަޖުރިބާ ކުރެވިފަ ވާނެކަން. ޖެމްސް މެދުވެރިކޮށް އަޅުގަނޑުމެން ސިޓީ ފޮނުވުން އެއީ އެއްކަމެއް، އަދި އެއަށް ވީގޮތް ބެލުމާ އެ ޖަވާބެއް ހޯދުން އަދި އެ މުޅިން އެހެން ކަމެއް. ރައްޓެއްސަކަށް ދިމާވިޔަސް ހަމަ ގިނަ ފަހަރު ދައްކާނީ މިދެންނެވި ބާވަތުގެ ވާހަކަ. މިވެނި ތަނަކަށް ސިޓީއެއް ލައިގެން ވީގޮތެއް ނޭނގިގެން، ސިޓީގެ ޚަބަރެއް ނުވެގެން އެއަށް ޖަވާބެއް ހޯދަން މަސައްކަތު އުޅޭ ވާހަކަ އަޅުގަނޑުމެންނަށް އިވޭނެ. ލިޔެކިޔުންތައް އީމެއިލް ކުރަން ބުނެފަ އަދި އަޅުގަނޑުމެންނަށް އެވަރަކުން ނިންމައެއް ނުލެވޭނެ، އަދި އަޅުގަނޑުމެން ޖެހޭނެ އޭގެ ހާޑް ކޮޕީ ވެސް އެތަނަކަށް ގެންދަން. އެހެންވީމަ، އާއްމު ރައްޔިތުންނަށް މިރޮނގުން އުފުލަންޖެހޭ ތަކުލީފުތައް މިއޮންނަނީ ވަރަށް ބޮޑުވެފަ. ހަގީގަތަކީ، ސަރުކާރުގެ އެއްވެސް އޮފީހެއްގަ، އެއްވެސް ވުޒާރާގަ، ދައުލަތުގެ އެއްވެސް މުއައްސަސާއެއްގަ ވެސް ރަނގަޅު ޑޭޓާ ބޭސްއެއް ނެތް. ރަނގަޅު އާކައިވް ކުރާނެ ސިސްޓަމެއް ނެތް. ރިސެޕްޝަންތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިދާނެ ހަމަ ފަހުގެ ވަރަށް ޒަމާނީ ކޮމްޕިއުޓަރުތައް އަތުރާފަ ހުއްޓަސް. އެހެންނަމަވެސް އޭގެ ފަހަތުގަ ހިނގާ މަސައްކަތްތައް ގިނައިން މި ހިނގަނީ ހަމަ ވަރަށް މެނުއަލްކޮށް. އަޅުގަނޑުމެންގެ ސަރަހައްދަށް ބަލާލާއިރުގަ، ދިވެހިރާއްޖޭގެ އަވަށްޓެރި ގައުމުތަކުގަ އިލެކްޓްރޯނިކް ޒަރީއާއިން ސަރުކާރުގަ ދެވޭ ޚިދްމަތްތައް ރާއްޖެއާ އަޅާ ބަލާއިރު، މާ ގިނަ ރާއްޖެ އޮތީ އެރޮނގުން ފަހަތުގަ. މިދެންނެވި މައްސަލަތައް މިހެން ހުރުން ދިވެހި ސަރުކާރުން މިއަދު މި ދެކެނީ. އެކަންކަން ރަނގަޅުކޮށް، ޚިދްމަތްތައް އަވަސްކޮށް، ފަސޭހައިން ޚިދްމަތް ދެވޭނެ މަގަކަށް ދިވެހިރާއްޖޭގެ މިސްރާބުގެ ހިންގުން ގެންދިއުމަށް ސަރުކާރުން މި ބިލް މި ހުށަހަޅުއްވަނީ. އިއްޒަތްތެރި ރައީސް އެނގިވަޑައިގަންނަވާނެ ސަރުކާރާ ދައުލަތުގެ މުއައްސަސާތަކުގެ ސިޓީބިޓީ ބަދަލުކުރުމަށް މައިގަނޑު ގޮތެއްގަ މިހާރު މި ބޭނުންކުރާ ނިޒާމަކީ ޖެމްސް. 2010 ވަނަ އަހަރު ތައާރަފްކުރި ނިޒާމެއް. ފާއިތުވި 10 އަހަރުގެ ތެރޭގަ ގިނަ އަދަދެއްގެ މުއައްސަސާތަކުން އަޅުގަނޑުގެ ހިސާބުތަކަށް ބަލާއިރު 487 އޮފީހުން މި ނިޒާމް އެބަ ބޭނުންކުރޭ. އެހެން ނަމަވެސް 10 އަހަރު ވެގެން ދިޔައިރުގަ މި ނިޒާމަށް އެކަށީގެންވާ ތަރައްގީއެއް ލިބިފައެއް ނުވޭ. އެންމެ ކުޑަމިނުން އިލެކްޓްރޯނިކް ސޮއެ ސިޓީއެއްގަ ބޭނުންކުރެވޭނެ ގޮތެއް ނެތް. އަދި އެއާއެކީގަ މައްސަލައެއް މީހަކު ސިޓީއެއް ގޮތުގަ ސަރުކާރުގެ އޮފީހަކަށް ހުށަހެޅީމަ، އެ މައްސަލަ އޮތީ ކިހާ ހިސާބެއްގަ ކަން ބަލާލެވޭނެ ގޮތެއް ވެސް ސަރުކާރުގެ ތެރޭގަ ނެތް. އެހެންކަމުން، އަވަހަށް ލުއިފަސޭހަކޮށް ތަންތަނަށް ދާން ނުޖެހި ޚިދުމަތް ލިބުމާ، ޚިދުމަތް ހޯދުމަށް ކޮންމެ މީހަކުވެސް މި ބޭނުންވާ ބޭނުމަށް ޖަވާބެއް އެބަ ބޭނުންވޭ. އަނެއްކޮޅުން، ޚަރަދު ކުޑަކޮށް، އެފިޝަންޓްކޮށް ވިޔަފާރިތައް ހިންގުމަށް އޮތް ޕްރެޝަރު ވެސް ދުނިޔޭގަ މިދަނީ ދުވަހެއް ދުވަހަކަށް ބޮޑުވަމުން. އެހެންނަމަވެސް ހަމަ މިކަންކަން ކުރުމަށް މިދެންނެވި މަގުން ވިޔަފާރިތަކާ ސަރުކާރު ހިންގުމަށް އޮތް އެންމެ ބޮޑު ހުރަހަކީ އިލެކްޓްރޯނިކް މުއާމަލާތާ ބެހޭ ގާނޫނެއް ރާއްޖޭގަ ނެތުން. ދުނިޔޭގެ ބައެއް ގައުމުތަކުން އިލެކްޓްރޯނިކް ޒަރީއާއިން ދޭން ބޭނުންވާ ޚިދުމަތްތައް ރާއްޖެއަށް ދިނުމުގަ އެބަ ފަސްޖެހޭ ގާނޫނީ ހިމާޔަތެއް ރާއްޖޭގަ ލިބެން ނެތީމަ. ދުނިޔެ ދަތުރުކުރަމުންދާ މިސްރާބަށް އަޅުގަނޑުމެން ބަލާލާއިރު އިއްޒަތްތެރި ރައީސް، އެމެރިކާގެ ފެޑެރަލް ލެވެލްގަ މިދެންނެވި ބާވަތުގެ އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ބެހޭ ގާނޫނެއް އެބައޮތް. ހަމައެހެންމެ އެމެރިކާގެ 50 ސްޓޭޓްގަ ސްޓޭޓް ލެވެލްގަ މީގެ ގާނޫނުތައް އެބަހުރި. ޔޫރަޕިއަން ޔޫނިއަންގަ މިފަދަ ގާނޫނުތައް އެބަހުރި. ދުނިޔޭގެ އެތައް ގައުމެއްގަ މިފަދަ ގާނޫނުތައް އެބަހުރި. 2005 ވަނަ އަހަރު އަލިފްދާލްގެ އާއްމު މަޖިލީހުގަ އިންޓަރނޭޝަނަލް ކްރޮސް ބޯޑާ އިލެކްޓްރޯނިކް ޓްރާންސެކްޝަނާ ބެހޭ ޓްރީޓީއެއް ވަނީ ފާސްކޮށްފަ. އެހެންވީމަ ދިވެހިރާއްޖެއަށް މިގޮތުން ދިޔުން ނޫން ވެސް އިތުރު ގޮތްތަކެއް އޮތްކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. ރާއްޖޭގަ މިފަދަ ގާނޫނެއް ނެތުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ވިޔަފާރިތަކަށް މިވަނީ ހުރަސްއެޅިފަ. ސަރުކާރުގެ ކުރިއެރުމަށް މިވަނީ ހުރަސްއެޅިފަ. އާއްމު ރައްޔިތުންގެ ދިރިއުޅުމަށް މިވަނީ ހުރަސްއެޅިފަ. މިކަންކަމަށް ހައްލެއް މި ބިލްގެ ޒަރީއާއިން ލިބިގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، މި ބިލްގަ އަންނަ އެންމެ ބޮޑު އެއް ބަދަލަކީ އިލެކްޓްރޯނިކް މުވާސަލާތުގެ ޒަރީއާއިން ދެފަރާތެއްގެ ދެމެދުގަ ގާއިމްކުރެވޭ އެއްބަސްވުންތަކަށް ގާނޫނީ ހައިސިއްޔަތު ލިބިގެން ދިޔުން. މިގޮތުން ބިލްގެ 20 ވަނަ މާއްދާ އަދި 24 ވަނަ މާއްދާގަ އެކަންކަން ވަރަށް ތަފްސީލްކޮށް ބަޔާންކޮށްފަވޭ. މީގެ އިތުރުން އިލެކްޓްރޯނިކް ސޮޔަށް ގާނޫނީ ހައިސިއްޔަތު އެބަ ލިބިގެންދޭ މި ބިލް ގާނޫނަކަށް ވުމުން. އެފަދަ ސޮޔެއް ކުރުމުގަ ހުންނަންޖެހޭ ޝަރުތުތައް މި ބިލްގަ ވަރަށް ތަފްސީލްކޮށް ލިޔެފަ އެބަވޭ. އަދި ހަމައެހެންމެ އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ގުޅިގެން ޑޭޓާ މެސެޖްތަކުގެ ސައްހަކަން ކަށަވަރުކުރާނެ ގޮތްތަކާ، އެ މެސެޖްތަކަށް ގެންނަ ބަދަލުތައް ދެނެގެންނާނެ ގޮތްތައް ބިލްގަ އައިސްފަ އެބަވޭ. މުއާމަލާތް ކުރުމުގަ އަމަލުކުރަން ޖެހޭނެ ގޮތްތަކާ، ވަކިވަކި ހާލަތްތަކުގަ ރިއާޔަތްކުރެވޭނެ ގޮތްތައް މި ބިލްގަ ހިމަނާފަ އެބަވޭ. އިއްޒަތްތެރި ރައީސް، މިފަދަ ގާނޫނެއް ވުޖޫދުވެގެން އަންނައިރު އިލެކްޓްރޯނިކް ޒަރީއާއިން ކުރެވޭ މުއާމަލާތްތަކަކީ އާއްމުންގެ އިތުބާރު ލިބިފައިވާ، އާއްމުންނަށް ޔަގީން ކުރެވޭ ޚިދުމަތަކަށް ވުމަށްޓަކާ އަދި ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އެބަހުރި. އެއީ މި ރޮނގުން ވެސް ހަމަ މަކަރު ހަދާ މީހުން އުޅެފާނެ ކަމަށް އަޅުގަނޑުމެން ބަލަންޖެހޭ. އެހެން ކަމަށް ވެއްޖެ ނަމަ، މި އިލެކްޓްރޯނިކް ޒަރީއާއިން ދެވޭ ޚިދުމަތްތަކާ މެދުގަ އާއްމުންގެ ހިތުގަ އޮންނަ ޔަގީންކަމާ އިތުބާރަށް ކުޑަކަމެއް އަތުވެދާނެ. އެހެން ކަމަށް ވާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިފަދަ ފަރާތްތަކާ މެދުގަ އަޅާނެ ގާނޫނީ ފިޔަވަޅުތައް ވެސް ބިލުގަ ފާހަގަ ކުރަން. ބިލުގެ ތިންވަނަ މާއްދާގަ ވާގޮތުން ދައުލަތުގެ މުއައްސަސާތަކުގެ މައްޗަށް މި ގާނޫނުގަ ބުނާ އުސޫލު ހިންގާނީ އެ މުއައްސަސާޔަކުން ހަދާ ވަކި ގަވާއިދުތަކެއް ނުވަތަ އުސޫލުތަކެއްގެ ތެރެއިން. އަޅުގަނޑު ހިތަށް އަރާނީ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ބޭނުންވާ މަގަށް ކަންކަން ހަލުއިކޮށް ކުރިއަށް ގެންދިޔުމަށްޓަކާ، ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން ވެސް އެއް އުސޫލެއްގެ މަތިން ގަވާއިދުތަކާ އުސޫލުތައް ހަދާ ނަމަ، އަޅުގަނޑުމެންނަށް ނަތީޖާ ލިބުން މާ ރަނގަޅުވާނެ. މިހާރު ބިލުގަ އޮތްގޮތުން އެ އިޚްތިޔާރީ ކަމަކަށް އޮތީ ދޫކޮށްލާފަ. ބިލުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރު، މިކަމަށް ވިސްނާލުން އަޅުގަނޑު އެދެން. ފަހު ކަމަކަށް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ފާހަގަކޮށްލަނީ، މި ބިލަކީ ވަރަށް ފަންނީ، ޓެކްނިކަލް އަދި ވަރަށް ގިނަ އަދަދަކަށް އިނގިރޭސި ބަސް ބޭނުންކޮށްފައި ބިލެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ ޔަގީނުވެސް އަޅުގަނޑު ދަންނަވަން ކެރިދާނެ، އަޅުގަނޑަށް ބިލުގަ އޮތް އެއްޗެއް ދޭހަވުމުގަ ބައެއް މާއްދާތަކުގަ އެބަހުރި ދަތިތައް. އެހެންވީމަ ގާނޫނީ ދާއިރާގެ އިތުރު ފަންނާނުންނާ މީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މަޝްވަރާކުރަން، ތަޖުރިބާކާރުންނާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮމިޓީ މަރުހަލާގަ ވާހަކަ ދައްކަން. އަޅުގަނޑު އެދެނީ ވީހާވެސް ނޮން ޓެކްނިކަލް އަދި ދިވެހިންނަށް ފަސޭހަ ގޮތަކަށް، މި ފަސޭހަ ވިސްނޭނެ ގޮތަކަށް ބިލްގެ މާއްދާތައް ލިޔެވި ތަރުތީބުވެގެން އައުން. އެހެންކަމަށް ވެއްޖެނަމަ، ބިލްގެ ބޭނުން އަޅުގަނޑުމެންނަށް މާ ބޮޑަށްވެސް ފެނިގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން، މިއަދުގެ ވޯޓުގެ ގަޑިއަކީ 1 ޖަހާއިރު. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން މިއޮތީ ތިމަރަފުށީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒް. އިއްޒަތްތެރި މެމްބަރަށް ދަންނަވާލަން، މިހާރު އިއްޒަތްތެރި މެމްބަރަކީ ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ މެމްބަރަކަށް ވާތީވެ، އިއްޒަތްތެރި މެމްބަރަށް ކަނޑައެޅިފައި މިއޮތީ 3 މިނެޓާ 19 ސިކުންތު. އެހެންނަމަވެސް އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ ގޮތުން އިތުރު ވަގުތު ބޭނުންފުޅިއްޔާ އަޅުގަނޑު އިތުރު ވަގުތު އަރުވާނަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ގުޅޭ މި ހުށަހެޅިފައިވާ ބިލަކީ މި ވަގުތަށް ވެސް ހަމަ ރާއްޖެއަށް ވެސް، ދިވެހިރާއްޖެއަށް ވެސް ވަރަށް މުހިއްމު ބިލެއް ކަމަށް. މި ބިލް ހުށަހެޅުއްވާ ދެއްވީތީ، ބިލް ހުށަހެޅުއްވި މެމްބަރަށް އަޅުގަނޑު ވެސް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މި ފެނުނު އަދި އަޅުގަނޑުމެން މިހާރުވެސް މި ތަޖުރިބާ ކުރަމުންދާ ކޯވިޑުގެ ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެން އެންމެންނަށްވެސް ގަބޫލު ކުރެވިއްޖެ ޓެކްނޮލޮޖީގެ މުހިއްމުކަން. އެހެންވީމަ ޓެކްނޮލޮޖީގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެހެން ގޮތްތަކެއް ހޯދަން ސަރުކާރުގެ ހިދުމަތްތައް އާއްމު ފަރާތްތަކަށްވެސް ދެވޭނެ ގޮތްތައް. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ޓެކްނޮލޮޖީއެއްގެ ޒާތުގަ ބޭނުންކޮށްގެން. އެހެންކަމުން މި ބިލުގެ ހުށަހެޅުމާ ގުޅިގެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންނަށް ދޭންޖެހޭ ވަރަށް ގިނަ ހިދުމަތްތަކެއް އިލެކްޓްރޯނިކް ޒަރީއާއިން ސަރުކާރުގެ އޮފީސްތަކަށް މި ހުށަހަޅައިގެން ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތްތައް އަވަހަށް ޖަވާބު ލިބެންޖެހޭނެ. އަދި ތަކުލީފު ކުޑަ ވާ ގޮތަށް ކިއޫގަ ޖެހިގެން ރައްޔިތުން ތިބެންޖެހޭ ތިބުމަށް ނިމުމަކަށް ގެނެސްގެން މި ހިދުމަތްތައް ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބިލް ކޮމިޓީ ސްޓޭޖުގަ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހަމަ އެންމެ މުހިއްމު އެއް ވާހަކަ ދަންނަވާލަން ބޭނުން. ދެންމެ އިއްޒަތްތެރި މެމްބަރު ވެސް ފާހަގަ ކުރައްވާ މީގެ ވަރަށް މުހިއްމު ގިނަގުނަ ވާހަކަތަކެއް. އެހެނަސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު އެއް ކަމަކީ، މި ޓެކްނޮލޮޖީގެ އަޅުގަނޑުމެން އިލެކްޓްރޯނިކްސް ޒަރީއާއިން މުއާމަލާތް ކުރެވޭ ގޮތް ހެދީމާ، އާއްމު ރައްޔިތުންނަށް އެމީހަކު ބޭނުންވާ ވަގުތަކު، އެމީހަކަށް ފަސޭހަ ގަޑިއެއްގަ އެމީހަކު ބޭނުންވާ ކަމެއްގެ އެޕްލިކޭޝަން ހުށަހެޅެންވާނެ. މިއަދުވެސް ސަރުކާރުގެ ބައެއް އޮފީސްތަކުގަ ކަންކަމަށް ހުށަހެޅެނީ ރަސްމީ ގަޑީގަ އިލެކްޓްރޯނިކް މެދުވެރިކޮށްވެސް. އެހެންވީމަ އެކަންކަމަށް ނިމުމަކަށް އަންނަންޖެހޭ. ރައްޔިތުންނަށް އެމީހަކަށް ފަސޭހަވާ ގަޑީގަ އެމީހެއްގެ ކޮމްޕިއުޓަރުން އެމީހާ ފޯނުން ނޫނީ އެޕްލިކޭޝަނެއް ހުށަހެޅެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އޭނައަށް ފަސޭހަ ކޮންމެ ގަޑިއެއް. އެއީކީ ރަސްމީ ގޮތުން ސަރުކާރު ހުޅުވިފަ ހުންނަ ގަޑިއަށް އެކަނިވެގެން ނުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކެން މި ބިލާ ބެހޭ ގޮތުން ވެސް ބަހުސް ކުރަމުން ދާއިރުގަ ކޮމިޓީ ސްޓޭޖުގަ ވެސް މިކަންކަމަށް ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަށް ކަންކަން އަޅުގަނޑުމެން ފަހިކުރަން ޖެހޭނެ ކަމަށް ދެކެން. ދެން ހަމަ އެއާއެކުގަ މީގެ ނާޖާއިޒް ބޭނުން ހިފާނެ ކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ. އެކި އެކި ފަރާތްތަކުން މީހުންގެ މި ހެކް ކުރުމާ، މި އެކި އެކި ގޮތްގޮތަށް މީހުންގެ ޕާސަނަލް އިންފޮމޭޝަންސް ޑާޓާ ހޯދުމަށް މަސައްކަތް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިވަރުގެ ކަންކަން މީހުންގެ މި ޑިޖިޓަލް ސިގްނޭޗާ އެއްޗެހި އިންޓްރޮޑިއުސް ކުރެވެމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ފުލުހުންގެ ކެޕޭސިޓީ ވަރުގަދަ ކުރުމަށް މިއާ އަޅުގަނޑުމެން މި ވިސްނަން ޖެހޭނެ ކަމުގަ އަޅުގަނޑު ދެކެނީ. ހަމަ ސައިބާ ފުލުހުން މި އުފެދިގެން، މި ޒާތުގެ އިލެކްޓްރޯނިކަލީ މީހުންގެ ޑާޓާ ހޯދައިގެން ހެކްކޮށްގެން ސިސްޓަމްސްތައް މި ހުއްޓުމަކަށް ގެނައުމަށް ވެސް ދުނިޔޭގެ އެކި ތަންތަނުގަ ބޮޑެތި މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. މި ރާއްޖޭގައި ވެސް އިލެކްޓްރޯނިކަލީ އަޅުގަނޑުމެން މުއާމަލާތްތައް ކުރާ ހިސާބަށް ދާއިރުގަ އަޅުގަނޑުމެން ދެކެންޖެހޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކޭތީ އެ ވާހަކަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ ކޮމިޓީ ސްޓޭޖުގަ މިކަންކަމަށް ޑިސްކަސް ކުރައްވާ، މަޝްވަރާ ކުރައްވާގެން އެންމެ ރަނގަޅަށް ކަންކަން ނިންމާނެ ކަމުގަ އުއްމީދު ކުރަމުން ދެއްވި ފުރުސަތަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިދިކޮޅު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ޙަސަން ދެވަނަ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެވަނަ ފުރުސަތެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މީ އަޅުގަނޑުގެ މަސައްކަތާ ވެސް ތަންކޮޅެއް ގާތް އަޅުގަނޑުގެ ދާއިރާގެ ބިލެއްވީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ދެވަނަ ފުރުސަތަކަށް އެދޭނަމޭ. މި ގާނޫނަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން، މި ބިލަކީ ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު ހަމަ ބިލެއް. އަދި މި ބިލަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންތައްތަކީ އަޅުގަނޑުމެން ދަންނަވައި ސަރުކާރުން ދެން ކުރާ ކަންތައްތައް. އެއީ ނިޒާމެއް ގާއިމްވެގެން އަންނަން ޖެހޭ މިއާ އެކީ. މިހާރުވެސް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް މަސައްކަތް މި ކުރަނީ އެކި އެކި ނިޒާމްތަކުގެ ތެރެއިން. މިސާލަކަށް އަޅުގަނޑު ގޫގުލް އެބަ ގެންގުޅެން. އެހެން ބޭފުޅަކު މައިކްރޮސޮފްޓް ގެންގުޅެދާނެ، އަދި އެހެން ބޭފުޅަކު އެހެން އެއްޗެއް ގެންގުޅެދާނެ. މި އެކި ޓެކްނޮލޮޖީ ގެންގުޅޭ އިރު، މި މުއާމަލާތްތައް ހިންގާ ހިންގުމަށްވެސް މި ބިލުގަ އެ މުއާމަލާތްތަކަށްވެސް ގާނޫނީ ބާރު ދެވޭނެ ކަމަށް މި ބިލުގަ އެބަވޭ. ނަމަވެސް، ސަރުކާރުން މި ރައްޔިތުންނާ މި ކުރާ މުއާމަލާތްތައް ކުރާއިރުގަ އެ ލިޔެކިޔުންތަކުގެ ޞައްޙަކަން ސާބިތުކޮށްދިނުމަށްޓަކާ އިތުބާރު ހުރި ލިޔެކިޔުންތަކެއްކަން އެއީ. އަދި އެ ލިޔެކިޔުންތަކަކީ ސީދާ އެ ފަރާތަކުން އުފައްދާފައިވާ ލިޔެކިޔުންތަކެއް. މިސާލަކަށް ރައްޔިތަކު އެ ފޮނުވާ ލިޔެކިޔުމަކީ އޭނާ ކޮށްފައިވާ ސޮޔަކީ، އެއީ ސީދާ އޭނާ ކޮށްފައިވާ ސޮޔެއްކަން. އަދި އެ ލިޔެކިޔުމަކީ ޞައްޙަ ލިޔެކިޔުމެއްކަން މި ދެއްކޭނީ އެ މިއާ ގުޅުވައިގެން ދެން އުފައްދާ ނިޒާމުގެ ތެރެއިން، ސޮފްޓްވެއާ ތަކުގެ ތެރެއިން. އެގޮތުން މިސާލަކަށް، އަޅުގަނޑު ގެންގުޅޭ ޑްރައިވިން ލައިސަންސް. އެ އަޅުގަނޑު އަތުގަ ޑްރައިވިން ލައިސަންސެއް އޮވެދާނެ، އެ ފޭކު އެއްޗަކަށް ވެސް ވެދާނެ މިސާލަކަށް. އިނގޭތޯ؟ އެ ސައްހަކަން ޔަގީން ކުރުމަށްޓަކާ، މިސާލަކަށް ޕޮލިހުން މި ޗެކް ކުރަނީ. ޗެކް ކުރާއިރުގަ އަޅުގަނޑުގެ އަތުގަ އޮންނަ އެތި އަދި ޗެކް ކުރާއިރު އެ ސައްހަ ނޫން އެއްޗަކަށް ޝައްކު ކުރެވޭ ކަމަށް ވާނަމަ، އޭނާޔަށް ސީދާ ސަރުކާރުގެ އެ ވުޒާރާގެ ތެރޭގަ އިންނަ ސިކިއޯ ސްޕޭސްއަކުން، ޔަގީންކަން އިތުބާރު ހުރި ސްޕޭސްއަކުން، އޭނާގެ އަތުގަ އޮންނަ ފޯނަކުން އެ ޗެކްކޮށްލެވޭނެ ނިޒާމް ގާއިމް ކުރެވިގެން ދާންޖެހޭ. އަދި ލިޔެކިޔުންތައްވެސް ސަރުކާރުގެ އެކި ވުޒާރާތަކަށް ހުށައެޅޭ އެޕްލިކޭޝަންތައް ވީ ހިސާބެއް ރައްޔިތު މީހާއަށް ސާފުކޮށް އިނގޭނެ ގޮތަށް ނިޒާމް ބައްޓަން ކުރެވޭނެ. މި ނިޒާމެއް ބައްޓަން ކުރުމަކީ މި ގާނޫނަށް ފަހު އަޅުގަނޑުމެން ލަސްނުވެ ކުރަންޖެހޭނެ ކަމެއް. މިހާރު މި ވާގޮތަކީ ގާނޫނެއް ހެދުމަށް ފަހުގަ އެ ނިޒާމެއް ނައުމުން ދެން އެ ގާނޫނެއްގެ އެންމެ އެދެވޭ މި ބޭނުމެއް ނުވަތަ އޭގެ ބެނެފިޓެއް ރައްޔިތު މީހާޔަކަށެއް ނުލިބޭ. މި ގާނޫނު އައުމުން އަޅުގަނޑުމެން އިލެކްޓްރޯނިކް ވަސީލަތް ބޭނުންކޮށްގެން މި ކުރާ މުއާމަލާތްތަކަށް ގާނޫނީ ބާރު ލިބިގެން ދާނެ. އޭގެން ވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް އަންނާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ދެންނެވިހެން އެންމެ އިތުބާރު ހުރި ގޮތެއްގަ މި ކަން އެންމެ އެދެވޭ ގޮތަކަށް އެންމެ ފުރިހަމަޔަށް ހާސިލް ކުރެވޭނީ މިއާ ގުޅުވައިގެން ދެން މި ތައްޔާރު ކުރެވޭ އިތުބާރު ހުރި ނިޒާމުގެ ތެރެއިން. އެހެންވީމަ އެކަން ކުރުމަކީ މުހިއްމު ކަމެއް. އަދި ކޮމިޓީ މަރުހަލާގަ ވެސް އަޅުގަނޑުމެން މި ބިލު ދިރާސާ ކުރާ އިރުގަ އެގޮތުން މި ދެން ކުރަން ހުރި ކަންތައްތައް ކުރުވުމަށް އަޅުގަނޑުމެން ބާރު އެޅޭ ގޮތަށް މި ބިލު ފުރިހަމަ ކޮށްލެވިގެން ދިޔުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީގެ ނަތީޖާ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އާދެ، މި ބިލު ފާސްވުމަށް ފަހުގަ މިސާލަކަށް ހެދޭ އެގްރިމަންޓުތަކާ، ކުރެވޭ ވިޔަފާރިތަކާ، އެ ވިޔަފާރިތަކުގަ ތެރޭގަ ކުރެވޭ މުއާމަލާތްތައް މިސާލަކަށް މިއަދު ވިޔަފާރިއެއް އަޅުގަނޑުމެން ހިންގާ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ސީދާ މި އެ ތަނަކަށް ގޮސް އެއްޗެއް ގަންނަނީ، ބިލެއް ދެނީ، އެ ބިލާ ގުޅުވައިގެން އެބަ މި ކޮންސިއުމަރ ޕްރޮޓެކްޝަން ލޯގަ ވެސް އެބަހުރޭ ބައެއް ކަންކަން އަދި ޓެކްސް ކަންކަން ވެސް އެބަހުރޭ. އެގޮތުން މި މުއާމަލާތްތަކަށް ގާނޫނީ ބާރު ލިބިގެން އައުމުން އަޅުގަނޑު ދަންނަވާނީ އެމީހަކަށް ހުރިތާކު ހުރެގެން ވިޔަފާރި ކޮށްލާއިރުގަ ވެސް ދެން އެ ކުރެވޭ މުއާމަލާތްތަކުގަ ގާނޫނީ ބާރު ލިބިގެން ދިޔުމުން ހަމަ ގައިމުވެސް އިތުބާރުގެ މި ހިދުމަތް ލިބިގަންނަ ފަރާތާ ހިދުމަތް ދޭ ފަރާތާ ދެ ފަރާތް ދޭތެރޭގަ ކުރެވޭ މުއާމަލާތްތައް މިހާރަށްވުރެ މާބޮޑަށް އިތުބާރު ލިބޭ ގޮތަށް މި ކަންކަން ކުރެވިގެން ދާނެ. ދެން އަދި ޓްރަސްޓުގެ ހިދުމަތްތަކުގެ ވާހަކަ ވެސް އެބައާދޭ. ޓްރަސްޓުގެ ހިދުމަތްތަކުން މި ދޭ މި ހިދުމަތްތައް ވެސް މި ބިލުގަ ވަރަށް ރަނގަޅަށް އެބަ ކަވަރ ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިއަދު ގާނޫނީ ގޮތުން ރާއްޖޭގަ ހަރަކާތްތެރިވާ ބޭފުޅުން ވެސް މި ބިލާ ވީހާވެސް ބޮޑަށް ގާތްވެ، މި ދެނެގަނެ، މި ނިޒާމް ގާއިމްކޮށް، މީގެ ބާރު، މީގެ ފުރިހަމަ ބޭނުން މުޅި ގައުމުގަ މި އިމްޕްލިމެންޓް ވެގެން ދާނެ ގޮތަށް މި ވިސްނުން ބަހައްޓާފި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންގެ ދުވެލި މިހާރަށްވުރެ މާ ބޮޑުތަނުން ބާރު ކުރެވޭނެ. މިއަށް ގާތްވާން ޖެހޭ، ހުރިހާ ފަރާތަކުން ވެސް ގާތްވާން ޖެހޭ، ސަރުކާރުން ވެސް ގާތްވާން ޖެހޭ، އަދި ޕްރައިވެޓް ސެކްޓަރ ވެސް، އަދި މި ދެންނެވި ގޮތަށް ޓްރަސްޓުގެ ހިދުމަތްތަކުން ވެސް މިއާ ގާތްވާން ޖެހޭ. މީގެ އެންމެ ރަނގަޅު ބޭނުން، އެންމެ ރަނގަޅު ގޮތުގަ ހިފުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަ. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު މި ދަނީ ނުނިމި ހުރި މަސައްކަތަށް އެ އެޖެންޑާ ނަމްބަރު 7، 7.1. ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަމްބަރު 1/2002 ދިވެހިރާއްޖޭ ބިމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ބަހުސް. މި ބިލަށް ބަހުސް ކުރެއްވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން މިހާރު ބާކީ އޮތީ 2 ގަޑިއިރާ 20 މިނެޓާ 34 ސިކުންތު. އެއީ އެމްޑީޕީއަށް 56 މިނެޓާ 52 ސިކުންތު، ޕީޕީއެމަށް 22 މިނެޓާ 25 ސިކުންތު، ޖުމްހޫރީ ޕާޓީއަށް 14 މިނެޓާ 20 ސިކުންތު، ޕީއެންސީއަށް 9 މިނެޓާ 12 ސިކުންތު، އެމްޑީއޭއަށް 14 މިނެޓާ 8 ސިކުންތު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ މެމްބަރަކަށް 3 މިނެޓާ 19 ސިކުންތު. އަދި މި ބިލަށް ބަހުސް ކުރުމަށް އެދިވަޑައިގެންފައިވާ އިއްޒަތްތެރި މެމްބަރު މިވަގުތު މާލަމުގަ ވަޑައެއް ނެތް. ދެން، އެހެންނަމަވެސް އަޅުގަނޑު އަދި މި ބިލުގެ ބަހުސް ނިންމައެއް ނުލާނަން. އެހެންވީމަ އަޅުގަނޑު މިހާރު މިދަނީ އެޖެންޑާ ނަމްބަރު 8، ކޮމިޓީތަކުން ހުށަހަޅާފައިވާ ކަންކަން 8.1. އުމުރުން 18 އަހަރު ފުރުމުގެ ކުރިން ގާނޫނު ނަމްބަރު 5/2009 އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނާ ޚިލާފުވެފައިވާ ފަރާތްތަކަށާ އެކި ސަބަބުތަކާ ގުޅިގެން ލައިސަންސް ނުނަގާ އެއްގަމު އުޅަނދުފަހަރު ދުއްވުމުގެ ސަބަބުން ޖުރިމަނާ ކޮށްފައިވާ ފަރާތްތަކަށް ލުއި ހޯދާ ދިނުމަށް އެދި ހެންވޭރު ހުޅަނގު ދާއިރާގެ މެމްބަރު ޙަސަން ލަތީފް ހުށަހަޅުއްވާފައިވާ މައްސަލަ ގަވާއިދު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓުގެ ބަހުސް. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ އެއްގަޑިއިރު ތެރެއިން މިހާރު ބާކީ އޮތީ 41 މިނެޓް. އެހެންވީމަ މި ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަން އެދިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރަކު އިންނެވިއްޔާ ފުރުސަތަށް އެދިވަޑައިގަތުމަށް ދަންނަވަން. އަދި މި ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަން އެދިވަޑައިގެންފައި އިއްޒަތްތެރި މެމްބަރަކު ނެތުމާއެކު، މި ހިސާބުން މި ރިޕޯޓުގެ ބަހުސް އަޅުގަނޑު ނިންމާލަން. މި ރިޕޯޓަށް ވޯޓަށް އެހުން މިއަދުގެ ވޯޓުގެ ވަގުތުގަ އޮންނާނެ ވާހަކަވެސް ދަންނަވަން. ދެން އަޅުގަނޑު މިއޮތީ 8.2، އިންފޮމޭޝަން ކޮމިޝަނަރގެ މަގާމަށް އައްޔަނުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ނަންތައް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅާ ދެއްވުމަށް ކޮމިޓީގެ މުގައްރިރު އައްޑޫ މިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ އާދަމް. އަދި އިއްޒަތްތެރި މެމްބަރު ވަޑައިގަންނަވާ، އެހެންވީމަ އަޅުގަނޑު މަޑުކޮށްލާނީ، އިއްޒަތްތެރި މެމްބަރު ވަޑައިގަންނަވަން. އިންފޮމޭޝަން ކޮމިޝަނަރގެ މަގާމަށް އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ ނަންތައް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް ހުށަހަޅާދެއްވުމަށް އެ ކޮމިޓީގެ މުގައްރިރު އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ އާދަމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމަށް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާފަ ވަނީ ހަތަރު ނަންފުޅެއް. އެއީ އަލްއުސްތާޛް ޝިހާމް މުޙައްމަދު ވަޙީދު، ދަފްތަރު ނަންބަރު ރ.ސ. 5143. އަލްއުސްތާޛް އަޙްމަދު އާހިދު ރަޝީދު، ހ. ގުރުވާ. އަލްފާޟިލާ އަޒްލީމާ އަޙްމަދު، ދަފްތަރު ނަންބަރު ރ.ސ. 341/94. އަލްފާޟިލާ މަރިޔަމް އަލީމް، ގ. ދާސްތާން. މަޖިލިސް ގަވާއިދުގައިވާ ގޮތުގެ މަތިން އަޅުންމެން ކޮމިޓީގެ ފަރާތުން ޕެނަލްއެއް ނަގާ، މި ޕެނަލުން މި ބޭފުޅުންގެ ޝަރުތު ހަމަވޭތޯ ބެލިއިރު ހުރިހާ ބޭފުޅުންގެ ވެސް ޝަރުތު ހަމަވާކަން ފާހަގަކޮށްލަން. ދެން އިންޓަވިއުގެ މަރުހަލާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދިއުމަށްފަހު، އިންޓަވިއުގެ މަރުހަލާ ކުރިއަށް ގެންދިއުމުގެ ކުރިން އާއްމުންނަށް މިއިން އެއްވެސް ނަންފުޅަކާ ދޭތެރޭގަ މައްސަލައެއް އޮތްތޯ ބެލުމަށް އަޅުގަނޑުމެން ހުޅުވާލީމު. އެ ހުޅުވާލި ފުރުސަތުގެ ތެރޭގަ އާއްމުންގެ ފަރާތުން އެއްވެސް މައްސަލައެއް މިއިން އެއްވެސް ނަމަކާ ދޭތެރޭ އޮތްކަމަކަށް ކޮމިޓީއަކަށް ލިބިފަކާ ނުވޭ. އަޅުގަނޑުމެން އިންޓަވިއުގެ މަރުހަލާ ނިންމުމަށްފަހު، އިންޓަވިއު އިންޓަވިއުއަށް ފަހު އަޅުގަނޑުމެން މި މަޖިލިސް ގަވާއިދުގައިވާ ގޮތުގެ މަތިން ކޮމިޓީން ވޯޓަށް އެހިން، މި ތަޅުމަށް ފޮނުވުމަށް ހުރިހާ ނަމަކާ ދޭތެރޭގަ ވެސް ވޯޓަށް އެހުމުން، ކޮމިޓީގެ 12 މެމްބަރުން ތިބުމާއެކު ތަޅުމަށް ފޮނުވުމަށް ފާސްވަނީ އަށް މެމްބަރުންގެ ވޯޓު ލިބުމުން. އެގޮތުން އެންމެ ނަމެއް ތަޅުމަށް ފޮނުވުމަށް ފާސްވެފަ ވަނީ. އެއީ އަލްއުސްތާޛް އަޙްމަދު އާހިދު ރަޝީދު، ހ. ގުރުވާ. އެހެންވީމަ، މި ނަމާ ދޭތެރޭގަ އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ނިންމަވާދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައި ވަނީ 30 މިނެޓް. އެއީ މަޖިލީހުގަ ތަމްސީލްކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއެއްގެ އެއް މެމްބަރަކާ، ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް މެމްބަރަކަށް، ކޮންމެ މެމްބަރަކަށް 5 މިނެޓްގެ ފުރުސަތު. މިހާރު މި ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ މެމްބަރު، އަދި ކޮންމެ ޕާޓީއަކުން އެއް މެމްބަރު ފުރުސަތަކަށް އެދިވަޑައިގަތުން އެދެން. އަދި މި ރިޕޯޓު ވޯޓަށް އެހުން. މިއަދުގެ ވޯޓު ވަގުތުގަ 1 ޖަހާއިރު އޮންނާނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑު މިދަނީ 8.3، އިލެކްޝަންސް ކޮމިޝަނަށް މެމްބަރަކު އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ ނަންތައް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ކޮމިޓީގެ މުގައްރިރު އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ އާދަމް. އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިލެކްޝަންސް ކޮމިޝަންގެ ހުސްވެފައިވާ މަގާމަށް މެމްބަރަކު ހޮވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހަށް ފަސް ނަމެއް ފޮނުވާފައިވޭ. އެއީ އަލްފާޟިލް މުޙައްމަދު އާސިފް، ހ. އިރުވާ، އަލްފާޟިލާ ޝަހުލާ އިސްމާޢީލް، ފިނިއުނިމާގެ، ޅ. ހިންނަވަރު، އަލްފާޟިލާ އަޒްލީމާ އަޙްމަދު، ދަފްތަރު ނަންބަރު ރ.ސ. 341/94، އަލްފާޟިލް އަޙްމަދު މަންޞޫރު، ވ. ރިވެތި، އަލްއުސްތާޛާ މަރިޔަމް ޙަނީފާ ޚާލިދު، އަނބުގަސްދޮށުގެ، ހ. ކެލާ. މި މައްސަލާގެ ހަމަ ކުރިން މައްސަލައެކޭ އެއްގޮތަށް އަޅުގަނޑުމެން ސެކްރެޓޭރިއެޓްގެ ޕެނަލްއެއް ނަގާ، ކެންޑިޑޭޓުންގެ ޝަރުތު ހަމަވޭތޯ ބަލާފަވޭ. އަދި އާއްމުކޮށް އިއުލާންކޮށް އެއްވެސް ކެންޑިޑޭޓަކާ ދޭތެރޭ އާއްމުންގެ އެއްވެސް މައްސަލައެއް އޮތްތޯ ބެލުމަށް އަޅުގަނޑުމެން މި ހުޅުވާލީމު. އެއިން ހުޅުވާލި ފުރުސަތުގެ ތެރޭގަ މިއިން އެއްވެސް ކެންޑިޑޭޓަކާ ގުޅޭގޮތުން އެއްވެސް މައްސަލައެއް ކޮމިޓީއަކަށް ލިބިފަކާ ނުވޭ. ދެން އަޅުގަނޑުމެން އިންޓަވިއުގެ މަރުހަލާ ކުރިއަށް ގެންދިއުމަށް ކެންޑިޑޭޓުންނަށް ގުޅިއިރުގަ އެއްބޭފުޅަކު އެބޭފުޅާ ނަން އަނބުރާ ގެންދަން ބޭނުންފުޅުވެލައްވާ ވާހަކަ ވިދާޅުވެފަ ވަނީ. އެއީ އަލްފާޟިލާ އަޒްލީމާ މުޙައްމަދު. އެހެންވީމަ އެބޭފުޅާއަކާ އިންޓަވިއުއެއް ކުރިއަކަށް ނުދޭ. ދެން އަނެއް ހަތަރު ބޭފުޅުންނާ އިންޓަވިއު ކުރުމަށް ފަހު ކޮމިޓީއިން ފާސްވެފަ މިވަނީ ހަމަ އެންމެ ނަމެއް، އެއީ އަލްފާޟިލް މުޙައްމަދު އާސިފް، ހ. އިރުވަ. އަޅުގަނޑު ހަމަ މިކަމާ ގުޅިގެން ވެސް ދަންނަވާލަން ބޭނުން. އަޅުން މީގެ ކުރީގަ ވެސް ފާހަގަކޮށްފަ ވާނެ މި ކޮމިޓީގެ ރިޕޯޓްތައް އިއްވުމުގަ އަޅުގަނޑުމެން މިހާރު އިންޓަވިއުގެ މަރުހަލާ މަޖިލިސް ގަވާއިދުގަ މިއޮންނަ ގޮތަށް ގެންދާއިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މި ދަތި މައްސަލަތަކާ އެބަ ދިމާވޭ. ހަގީގަތުގަ މިހާރު އިންޓަވިއުގެ މަރުހަލާ ގެންދަން މިއޮންނަ ގޮތުން މިއޮންނަނީ ކޮމިޓީގެ 12 މެމްބަރުން ތިބޭއިރު، އަށް މެމްބަރުންގެ ވޯޓު ލިބިގެން ނޫނީ ތަޅުމަކަށް ނަމެއް ނާދޭ. ބައެއް ފަހަރު އެބަ ދިމާވޭ ނުވަ މެމްބަރުން ތިބެގެން ނުވަތަ ބަރާބަރު އަށް މެމްބަރުން ތިބެގެން އިންޓަވިއު ކުރާ ހާލަތްތައް. އެކަހަލަ ހާލަތްތަކުގަ އެންމެ މެމްބަރަކު ވޯޓު ނުދިން ކަމުގަ ވިޔަސް އެ ކެންޑިޑޭޓަކީ ކިތަންމެ ގާބިލް ކެންޑިޑޭޓެއް ކަމުގަ ވިޔަސް އެ ކެންޑިޑޭޓެއްގެ ނަން މަޖިލީހުގެ ތަޅުމާ ހަމަޔަކަށް ނާދޭ. މިހެން ދިމާވާއިރުގަ މި އިންޓަވިއުގެ މަރުހަލާގަ ހަމައެކަނި އަތް ނަގައިގެން މާކްސް ދިނުމެއް ނެތި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއަށް ގެންދިޔައިމަ ދިމާވާ ގޮތަކީ މި އަތް ނުނަގާ ބޭފުޅަކަށް ހަގީގަތުގަ މި ޖަސްޓިފައި ކުރާކަށް ވެސް ނުޖެހޭ ކީއްވެގެންތޯ އެ ބޭފުޅާ އެ ވޯޓު ނުދެއްވަނީ. އާންމުންނަކަށް ވެސް ޖަސްޓިފައި ކޮށެއް ނުދެވޭ އެ ބޭފުޅާގެ ވޯޓު މި އެ ކެންޑިޑޭޓަކަށް ނުލިބުނީ ކޮން ސަބަބަކާ ހުރެ ކަމެއް. އެހެންމަ މި މައްސަލަތައް މިހެން ހުރުމާ އެކީގަ އަޅުގަނޑުމެން މިހާރު އާންމު ކޮމިޓީއަށް ގަވާއިދުގެ މިކަން ރަނގަޅުކުރަން އަޅުގަނޑުމެންގެ ކޮމިޓީގެ އިއްތިފާގުން ފާސްކޮށްފަ ވާނެ އިސްލާހެއް ހުށައަޅާފަ. އެކަމަކު މިއަދާ ހަމަޔަށް ވެސް މިހާރު ދެ އަހަރު ވެގެން ގޮސް ތިންވަނަ އަހަރު ހަމަޔަށް ދާއިރުގަ ވެސް އާންމު ކޮމިޓީން އެންމެ ފަހަރަކު ވެސް އަދި މި މައްސަލަ އެޖެންޑާ ވެސް ކޮށްފަ ނުވާކަން އަޅުގަނޑު ހިތާމަޔާއެކީ ފާހަގަކުރަން. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމަށް އެ މައްސަލަ ނާންނާތީވެ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް މިކަމާ ދޭތެރޭ ބަހެއް ބުނުމުގެ ފުރުސަތު ވެސް ނުލިބިފަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ، މިފަހަރުގެ އިންޓަވިއުގަ ވެސް ހަމަ ވަރަށް ރަނގަޅު ބޭފުޅުން މިގޮތަށް އެބަ ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. މި މަޖިލީހުގެ ތަޅުމާ ހަމަޔަށް ނައިސް މީ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް ގެއްލިގެންދާ ވަރަށް ބޮޑު ފުރުސަތެއް. ރަނގަޅު ކެންޑިޑޭޓަކު ހޮވުމަށް މި އެ ބޭފުޅުންނާ ހަމަޔަށް ވެސް އެ ނަން ނައުމަކީ އެ ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު ގެއްލިގެންދާ ކަމެއް. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ކޮންޓިފައިއެއް ނުކޮށްދެވޭ މަޖިލީހުގެ މި ކޮމިޓީއަށް މި މައްސަލަ ގެންދާ މި ބޭނުމަކީ ޓެކްނިކަލް މަސައްކަތެއް ކުރަން. އަޅުގަނޑުމެން އެ އަންނަ ކެންޑިޑޭޓުންނަކީ މިކަމަށް ގާބިލުތޯ ނޫންތޯ ބެލުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް. އެހެންވީމަކާ އަޅުގަނޑުމެންނަކަށް މިހާރު ގަވާއިދު މިއޮތް ގޮތަކުންނެއް މީނަ ގާބިލު ވަނީ މިހިން މިހިން ވެގެންނޭ. މީނަގެ ތައުލީމީ ފެންވަރަކީ މިއޭ، މިވެނި ކަމަކީ މިއޭ، ތަޖުރިބާއަކީ މިއޭ، މިހިން މިހިންނޭ މީނަ ވަނީ ވާތީވޭ، މީނަ ގާބިލު މީހެއް ގޮތަށް ކޮމިޓީން މި ނިންމަނީ. މިހިން ބުނުމުގެ ފުރުސަތެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. ހަމަ ކޮމިޓީއަކުންނެއް އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ތީ އިއްޒަތްތެރި މެމްބަރުންނަކަށް ބުނެއެއް ނުދެވޭ އަޅުގަނޑުމެން މީނަ ގާބިލު ކަމަށް މި ބުނަނީ މި ސަބަބުތަކަކާ ހުރެ ކަމެއް. އެހެންވީމަ މީ އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ ދުނިޔޭގެ ތަންތަނުގަ މީހުން މަގާމުތަކަށް ނަގަން އިންޓަވިއު ކުރާއިރުގަ އެނގެންޖެހޭ ކަންކަން، މުހިއްމު ކަންކަން. އެކަމަކު އަޅުގަނޑުމެންގެ ގަވާއިދު މިހާރު އޮތް ގޮތަކުން މިކަމެއް އަޅުގަނޑުމެންނަކަށް ސާފެއް ނުކޮށްދެވޭ. ނުކޮށްދެވުނީމަ އިއްޒަތްތެރި މެމްބަރުން އަޅުގަނޑުމެން ހަމަ ވޯޓެއް ކޮމިޓީގަ އަތްނަގައިގެން އަތްހިއްލާލައިގެން ނަގާ ވޯޓަކަށްފަހު އަޅުގަނޑުމެން މި ބުނަނީ މީނަ ގާބިލްއޭ ނުވަތަ ނޫނޭ. އެ ބުނާ ބުނުމެއް ބޭސްކޮށްފަ ތިބޭފުޅުންނާ ހަމަޔަށް ނަން މި އަންނަނީ ވެސް. އެހެންވީމަ މިހާރު މި ގަވާއިދު މިއޮތް ގޮތުން ހަގީގަތުގަ ވަރަށް ބޭއިންސާފުން މިކަން ދާކަން އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ފާހަގަކޮށްލަން. ކޮންމެ ފަހަރަކުހެން އަޅުގަނޑު މިދަނީ މިކަން ފާހަގަކުރަމުން. އެކަމް އަދިއަދަށް ދާންދެން ވެސް އާންމު ކޮމިޓީން މި މައްސަލަ ބަލާވެސް ނުލާ، ދިރާސާވެސް ނުކުރޭ، ތިބޭފުޅުންނާ ހަމަޔަށް މި މައްސަލަ ނުވެސް ގެންނަވާ. އެހެންވީމަ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ސަމާލުކަމަށް އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި މައްސަލަ އެބަ ގެންނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި މި ރިޕޯޓަށް ވެސް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ 30 މިނެޓް. އެ ކުރީ ރިޕޯޓާ އެއްގޮތަށް މަޖިލީހުގެ ތަމްސީލްކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއެއްގެ އެއް މެމްބަރަކާ، ސިޔާސީ ޕާޓީތަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ މެމްބަރުންގެ ތެރެއިން އެއް މެމްބަރަކާ، ކޮންމެ މެމްބަރަކަށް 5 މިނެޓް. މި ރިޕޯޓަށް ވާހަކަފުޅު ދައްކަވަން ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔައުގޫބް އަބްދުﷲ، އެމްޑީޕީގެ ފަރާތުން ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެންމެ މި އިވިގެން އެދިޔަ ދެ ރިޕޯޓަށް ވެސް އަޅުގަނޑު މި އެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން ކުރި މަސައްކަތަށް ކޮމިޓީގެ ހުރިހާ ދެ މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. ދެން ދެންމެ އެ ދެ ރިޕޯޓުގެ ތެރެއިން އެއް ރިޕޯޓަކީ އިންފޮމޭޝަން ކޮމިޝަނަރެއް އައްޔަން ކުރުމަށް ހުށަހެޅިގެން އިއްވިގެން އެދިޔަ ރިޕޯޓް. އިންފޮމޭޝަން ކޮމިޝަނަރެއް އައްޔަން ކުރުމުގެ ބޭނުމަކީ ހަގީގަތުގަ ދައުލަތުން މި ކުރަމުންދާ މަސައްކަތް ރައްޔިތުންނާ ހަމަޔަށް ސާފުކޮށް އެނގި، ވައްކަމާ ކޮރަޕްޝަން ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކަށް އިތުރަށް ބާރު އެޅުމުގެ ގޮތުން ހާއްސަކޮށް ސަރުކާރުން އެއިރެއްގެ އޮންނަ ސަރުކާރަކުން ކުރާ މަސައްކަތްތައް ރައްޔިތުންނަށް އަންގަދޭން ވެގެން އެ ބޭނުމުގަ އައްޔަން ކުރެވޭ ތަނެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވެނީ. އެގޮތަށް އެންމެ ބޮޑަށް މިކަން ހިފަހައްޓަން ނޫނީ ސަރުކާރުގެ ތެރޭގަ ހާއްސަކޮށް މި ހިނގާ ކޮރަޕްޝަނާ ވައްކަމާ ފަސާދަޔާ މިކަންކަމާ ގުޅޭ ކަންކަން އެންމެ ގާތުން ބަލާ ފާރަވެރިވުމަށް އަޅުގަނޑުމެން އެކަމަށް ޚާއްޞަ ކޮމިޝަނެއްވެސް ގާނޫނު އަސާސީން ވެސް އުފައްދާފަ ހުރި ކަމަށް ފާހަގަކުރަން. އެގޮތުން އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ ވާހަކަ އަޅުގަނޑު މިއަދު ފާހަގަކުރަން ބޭނުން. ހަމަ އެއާ އެކުއެކީގަ އަޅުގަނޑުމެން މި މަޖިލީހުން އުފެއްދި އެސެޓް ރިކަވަރީ ކޮމިޝަނުގެ ވާހަކަ ވެސް ފާހަގަކުރަން ބޭނުން. އެސެޓް ރިކަވަރީ ކޮމިޝަނާ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިވަގުތު އޮންނަން ޖެހޭނެ އެންމެ ބޮޑު، އެންމެ މައިގަނޑު އެއް މަސްއޫލިއްޔަތަކަށް ވާން ޖެހޭނީ އެމްއެމްޕީއާރްސީގެ ވައްކަމާ އެއާ ގުޅުންހުރި ވައްކަމުގެ މައްސަލަތައް ބަލާ އަވަހަށް ތަހުގީގުކޮށް ނިންމާ އެ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ފޮނުވަން ޖެހޭ މައްސަލަތައް އަވަހަށް ފޮނުވުން. އެހެން ނަމަވެސް، އަޅުގަނޑު ފާހަގަކުރަން މިވީހާ ތަނަށް އައިއިރު އަޅުމެން ރައްޔިތުން ގަބޫލުކުރާ މިންވަރާ ގާތަށްވެސް އެއްވެސް މައްސަލައެއް އަދި ނިމިފަ ނުވާކަން. އަޅުގަނޑު ފާހަގަކުރަން 2019ން ފެށިގެން މިއަދާ ހަމަޔަށް މި ތިން އަހަރު ތެރޭގަ އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ބަޖެޓް 30 މިލިއަނަށްވުރެ މަތިން އެވްރެޖްކޮށް އެއުޅެނީ. 30 މިލިއަން، ގާތްގަނޑަކަށް 100 މިލިއަނާ ގާތަށް މި އަޅުމެންނަށް މި ބަޖެޓް އެލޮކޭޓް މި ކުރެވުނީ ހަމައެކަނި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް. އެކަމަކު ހަމަ އެއްކަލަ އަޅުމެން ގާބިލް ފަރާތްތަކެއް ކަމަށް ބަލާފަ ކޮމިޓީ އިވެލުއޭޝަނެއް ހަދާފަ ވަރަށް ރަނގަޅަށް ބެލިގެން ހަމަ މެރިޓް ބޭސްކޮށް ނެގި ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެ ފަސް މެމްބަރުން ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި މަޖިލީހުން އެ މީހުން އެ ބޭފުޅުން އެތަނަށް އައްޔަންކުރި މަގްސަދު ހާސިލުވުމާ ގާތަށްވެސް ނުދާކަން އަޅުގަނޑު ފާހަގަކުރަން. މިސާލަކަށް، 2020 ވަނަ އަހަރު ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ހަމަޔަށް ނޫނީ އެ އޮފީހަށް ފޮނުވުނީ ގާތްގަނޑަކަށް 15 މައްސަލަ. އަދި މިއަހަރު މިހާތަނަށް 12 މައްސަލަ. އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ 45 ވަރަކަށް ނޫނީ 45ކަށްވުރެ ގިނަ އިންވެސްޓިގޭޓަރުން ތިބޭ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އޭގެ މާނަޔަކީ ޓީމްތަކަށް ބަހާލާފިޔާ، އިންވެސްޓިގޭޝަންސް ޓީމްތަކަށް ބަހާލާފިޔާ އެއީ 15 ވަރަކަށް ޓީމު. 15 ޓީމުން އަހަރެއްގެ މައްޗަށް ޖުމްލަ 15 ޓީމް އެއްކޮށްގެން މި ނިމުނީ 15 މައްސަލަ. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއްވެސް ވަރަކަށް ޕަރފޯމް ކުރާ ތަނަކުން އަންނަން ޖެހޭ ނަތީޖާއެއް ނޫން. 15 ޓީމު ހިމެނޭ އިރު، އެންމެ ކުޑަމިނުން މަހަކަށް ކޮންމެ ޓީމަކަށް މައްސަލައެއް ނިންމޭ ނަމަވެސް، ގައިމުވެސް ކޮންމެ މަހަކު 15 މައްސަލަ ނިމޭ. 15 ގުނަ 12 ހަދާއިމަ ދެން އަންނަ އަދަދެއް އޭރުން އަންނާނެތާ މުޅި އަހަރުގެ އަހަރީ ރިޕޯޓްތައް ނިމިގެން އަންނައިރު. އެހެން އެއްވެސް ވަރަކަށް މަސައްކަތް ނުކުރާ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެންޓި ކަރަޕްޝަން. މިއަދު އަޅުމެންނަށް ފުރުސަތު ދެވިއްޖެ، ވަގުތު ދެވިއްޖެ، ގާތްގަނޑަކަށް ތިން އަހަރު ދެވިއްޖެ އަޅުމެން މި އެތަނަށް އައްޔަންކުރި މެމްބަރުންނަށް ފުރުސަތު ދެން މިވަރަކަށް ދެވޭނީ. ޓާމެއް މި އިންނަނީ ފަސް އަހަރުގެ ޓާމަކަށް އަޅުމެން މި އެމީހުން އައްޔަންކޮށްފަ މި ތިބެނީ. އޭގެ ތެރެއިން ދެބައިކުޅަ އެއްބަޔާ ނޫނީ ބޮޑު ބައި ނިމިގެން ދިޔައިރު އަދި ދެތިން މައްސަލަ މި ނިމުނީ. އަދި މި 15 12 މައްސަލަ ތެރޭގަ މީގެ މި ހިމެނެނީ ގިނަ މައްސަލަތަކެއް. 99%އަކީ އާދަޔާ ކުދިކުދި މައްސަލަތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެވްރެޖް ގޮތެއްގަ އަހަރެއްގެ މައްޗަށް 900 ނޫނީ 800އަށްވުރެ ގިނަ މައްސަލަ އެބަ ހުށަހެޅޭ. އޭގެ ތެރެއިން 12 15 މައްސަލަ ޕީޖީއާ ހަމަޔަށް މި ދަނީ. އަދި ޕީޖީއާ ހަމަޔަށް ނުގޮސް އަޅުގަނޑު ގަބޫލުކުރަން ކޮންމެސް ވަރަކަށް މައްސަލަތައް ނިމިފަ ހުރެދާނެ. އެކަމަކު އަސްލު ރައްޔިތުން ބޭނުންވާ މައްސަލަތައް ނޫނީ، ރައްޔިތުން ބޭނުންވާ އޭންގަލްއަކަށް ނޫނީ، އެ ހިސާބަކަށް އެއްވެސް ވަރަކަށް ނުދާކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު އެދެން މި ޕާޓީގެ ފަރާތުން މި ލިބުނު ފުރުސަތުގަ އަޅުގަނޑު ވާހަކަ ދައްކާއިރު، އަޅުމެންނަށް ލިބިފައި ވަގުތު އަދި އިތުރު، އަޅުގަނޑަށް އިތުރު ވަގުތު އެލޮކޭޓް ކޮށްދޭން. އެހެން އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، މި 15 މައްސަލަ، މި 15 މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ މިންވަރެއް ނޫނޭ، އަޅުމެންނަށް ވަގުތު ދެވިއްޖެޔޭ އެފަރާތްތަކަށް. އެހެން ވީމާ، މިހާރު އެބަ ޖެހެޔޭ މި މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން އިސްނަގައިގެން ވެސް އެ އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ މެމްބަރުންނަށް އަދި އެސެޓް ރިކަވަރީ ކޮމިޝަންގެ މެމްބަރުން މި މަޖިލީހަށް ހާޒިރުކޮށް، މިކަން ދިރާސާކޮށް ބަލާ، މި މައްސަލަޔަކީ އެ މެމްބަރުންގެ މައްސަލައެއްކަމަށް ވެއްޖާ މެމްބަރުންނާމެދު ފިޔަވަޅު އަޅަން، މުވައްޒަފުންގެ މައްސަލައެއްކަމަށް ވެއްޖާ މުވައްޒަފުންނާމެދު ފިޔަވަޅު އަޅަން، މެމްބަރުންނަށް އަންގަން. ކޮންމެސް އެއްގޮތަކުން މި ކަން ނިމެން އެބަޖެހޭ. މީ ދިވެހި ރައްޔިތުންގެ ޓެކްސް ފައިސާ ހަރަދުކޮށްގެން އަޅުގަނޑުމެން އެ ތަންތަން މި ހިންގަނީ. އެހެންވީމަ، އެމީހުންނަށް ވަޒީފާއެއް ދޭން ނޫނީ މުސާރަ ދޭން އެ ބޭނުމުގަ ވެއްޖިއްޔާމު، އެ ހިންގަން ޖެހޭ ވަރު ތަނެއް ނޫން. އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މި މަޖިލީހަށް ރައްޔިތުންނަށް ފެންނަން ޖެހޭނެ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގެ ނަތީޖާ ނުފެނި، މިހާވަރަށް ދައުލަތުގެ ބަޖެޓުން ހަރަދު ކުރުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. އެހެންވީމަ، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީ އަޅުގަނޑު ގޮވާލަން، މިކަން ވީހާވެސް ގާތުން ބައްލަވާ، މިކަމާ ބެހޭ، މިކަމާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅެއް އޮވެއްޖިއްޔާމު އަޅާ، އެކަން މި މަޖިލީހުގެ މި ތަޅުމަށް އަޅުމެންނަށް ހަމަޔަށް ގެނެސްދޭން. މިކަން ރަނގަޅު ކުރެވެން އޮތީ ނޫނީ މި މައްސަލަތައް ބެލެން އޮތީ އެމީހުން ވަކިކޮށްގެން ކަމަށް ވެއްޖާ، އެކަން ކުރަން ވެސް އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށް. އެ ވަކިކޮށްގެން އެހެން ބަޔަކު އައްޔަން ކޮށްގެން މިކަން ކުރެވެންޏާ މިކަން އެބަޖެހޭ ކުރަން. މީ ދޫކޮށްލެވޭވަރު ކަމެއް ނޫން. ހާއްސަކޮށް އަޅުގަނޑުމެން މިއައީ އެމްއެމްޕީއާރްސީގެ ވައްކަމު މައްސަލަ. ދެން މީގެ ކުރީ ސަރުކާރުތަކުގަ އެ މިނިވަން މުއައްސަސާތައް އެއްކޮށް ހުއްޓުމަކަށް ގެނެސް އޮތް ގޮތަށް މި ސަރުކާރުން އެކަން ކުރަނީކީ ނޫން. އެކަން ނުކުރާކަން އަޅުގަނޑުމެން ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އެބަ އެނގޭ. ސަރުކާރުން އެބަ ބޭނުންވޭ މިކަން ކުރަން. ސަރުކާރުގެ އެބަހުރި މި ކަންކަން ހުއްޓުވުމަށް އިނީޝިއޭޓް ނަގާ، ހާއްސަކޮށް ރައީސް އޮފީހުން އިނީޝިއޭޓް ނަގައިގެން ކުރާ ކަން. އިއްޒަތްތެރި މެމްބަރު، 5 މިނިޓް މި އޮންނަނީ ގަވާއިދުގަ. ވާހަކަފުޅު ނިންމާލައްވާ. އަޅުގަނޑު މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މި ދެންނެވި ސަރުކާރުން އެބަ އޮތޭ އިސް ނަގާގެން މިކަން ހުއްޓުވުމަށް މިހާރުއްސުރެސް މަސައްކަތް ކުރަން. މީގެ ކުރިން ފެށިގެން މަސައްކަތް ކުރަމުންނޭ އެދަނީ ކުރީ ސަރުކާރާ ޚިލާފަށް. އެހެން އޮއްވާ އަޅުގަނޑުމެން މި މަޖިލީހުން އައްޔަންކޮށްފަ ތިބި ބަޔަކު މިކަމަށް ދޭންޖެހޭ އެއްބާރުލުން ނުދެންޏާ އަޅުގަނޑުމެން އެބަޖެހޭ މި މަޖިލީހުން ފިޔަވަޅު އަޅަން. އެހެންވެ އަޅުގަނޑު މި ނިންމާލަނީ، އަޅުގަނޑު ނިންމާލަން ވެސް މި އިތުރަށް މި ދެންމެ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ މުގައްރިރު ދެންމެ ފާހަގަކުރި މައްސަލަ ވެސް އަޅުގަނޑު ހަމަ އެކަންބޮޑުވުން ވެސް އަޅުގަނޑު އޮތް ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މި ވަގުތު އިތުރު އިއްޒަތްތެރި މެމްބަރަކު މިދެންނެވި، މިތާ މި ތިއްބީ ހައްތާސް އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރު. އެހެންވީމަ އެމްޑީޕީގެ ފުރުސަތު މިހާރު ވާހަކަފުޅު ދައްކަވާ ނިންމެވި. ދެން އިތުރު ޕާޓީގެ، އިތުރު އެހެން ޕާޓީގެ އިއްޒަތްތެރި މެމްބަރަކު ނެތް. އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑު މި ރިޕޯޓުގެ ބަހުސް ނިންމާލާނަން. މި ރިޕޯޓަށް ވެސް ވޯޓަށް އެހުން މިއަދުގެ ވޯޓް ގަޑީގަ އޮންނާނެ. މިއަދުގެ ވޯޓް ގަޑިއަކީ 1 ޖަހާއިރު. އަޅުގަނޑު މިހާރު އިއްޒަތްތެރި މެމްބަރުންނަށް ހުސް ވަގުތުކޮޅެއް އަރުވާނަން. ދެން އަޅުގަނޑުމެން ޖަލްސާ ފައްޓާނީ 1 ޖަހާއިރު.